श्री वैसन बायवन मुनि देव रहय तारो महाराज श्री गुरु व्यास मुनि देवन लेंदुड थंबिरम लडवा प्रवतरान पाण परिपूर्ण वे गर्भ भरत पुराल सिगि मनुंगरिड महाराज गिन फम दैन मठंग मठंग भक्ता उइर पद आदि परवा सभा परवा बोन परवा लीघरी सुम थमले रे चतुरथ परवा मरी शुभ पर्व की मनुंग उइर लरिब वरि हि इसेल नबुधो अर्जुन अदुगुम लरब मसाई गुम उतुर जो बराज के लोई नरे रे अवांगी रंग भूमि ये दुगी मनुंग अडुडा लंधो सन्वी सनाव पुनमक अदुभु खोम नुरगी सुम हाइरदना मसद्य सा बिराले पाक अदुगी माइकई तम लदना लिंग थोरग लदना मबागी पाव पुनमक अदुभु हेक ताजर उपदगी प्रेम गिलमन सिंगी अदना अकन बलाल हाई बदु संगलक लरी महाराज कल रब मबुधो श्री गुरुदेव कृपा साजा पुनमक लोई नंगमना एक अपमान पीर रब गितुं अटुगुम लरब मयामय बुमद्रज दुहन महाराज बु उनगिये दना संगत लरिमो लाल सिगि मनुमरिरो निंथौ कनबरथि अदुगुम लरबो भीष्म द्रोण कृपा साजा अर्जुन अपमान पिबा हाइबदु ओइघि सिगि तुंगदुदो महाराज जन्मे जोय गुरु नंदोन अशोथमान लैरिब मधुगि माइकै तम लदना लैम लरिबा अदुगुम लरबा श्री गुरुदेव त्रोन गुरुदेव गे मचाई बुंगो गुरु नंदो न सोथमा अपन बलै तनि हराजन बेदि बिधि काइदन लैम लरिबा तेंगो लजोगी माइकै तम लदन सारी गुरु गुरु मरी लैररी हाइरि बदो गुरु मरी येंग लेरे के उत्तर जो वारा आज ने दौला ये सिने गड़ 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 गड़ा हिक होंचे लग पदना युधक सामगी परिमाल वाली गई मिकु अड़ड़ गुरु ने दोन अस्वत्थमागी मांग अद दौला ये दो खाम घी सही में ऊख ऊखी द्रवा नोंग मत दुगुम लड़वा जगत अशेगे मनुंग अड़ड़ा मरुप लगतगी उतो मोइदरे लेरक लरिब गुरु नंदोन सो थमाबु उजरक लरब अर्जुन दोलाई मथक अदद लेबंगम घेदर दोलाई दगी सोंग धरक लेरेक भुजलता पांबो मांग ठंगत लडन नमो नमो गुरु नंदोन पाप सील लरर मननाय अर्जुन लाक्षरी गुरु नंदोन निको बदोगे मनुंगरे सोथमा की दोलाई तम लदन हित सिंझ लगलरी बदो गुरु नंदो न सोथमा र सो दोलाई दगी सुंदर लेरे रे गपन बलई तना लेरम लरे व अर्जुन के मैकई तम लदन प्राण सखाई ता अर्जुन असोथमा ऐश लाग लिए दन एक सिंझ लग पा अनी ये दुना मुख मुख ए एक उन्जन नरक लेरे रे गा हौग्रबा पुनसी की थौदो वरी कया निकुप अदुगे मनुंग अदद नवहौर निंसिंग निंसिंग लुरेरग खंगहौदन थमोइद प्रेम इहौरक लेदन बहुमुले मुले पंबो मरु मरुडु जेजे प्रेम लिंगोल हेतलांग हि नवरब अर्जुन गे खदांग अदन अश्वथमा गे ये थंगबा बहुमुले लिंजुम मदद थुगन जरेरे का अश्वथमा की नवरे ने बखड़ांग अरुण अर्जुन की ओय थुम लिंजुम मदद कृपा पीने बिरेरे का अनि ये दुन प्रिय मलिंग वो लाम ही बदो करी की मताऊगम अरुणगे त्रेता हाई बजोगे जोगे मनुंग अरुणा
ಜಗತ್ ಅಸಗೆ ಮನುಮರಿಡ ರಾಮಚಂದ್ರನ ದುಗುಂಬರಬ ಸಹಿತರಾಗಮರಿ ಮಪಾಯ್ ಮೋಗಿ ಓಸಕ್ನಾಗಿದಮಕ್ ಬೋನ್ ಸತ್ಲುರಿರಗ ಅಜೋಧ್ಯಾಲೈ ಪಾಕ್ತಂ ನಹಂಜಲಕ್ಕರಗದ ಮಯಾ ಮನಿಂಬಂ ಮನಾವಿಬುಮ ಭರೋತ್ನ ಮಯಾ ಮಬು ಯೌರಕ್ಲರಬ ಮಿಕು ಪರಿಡ ಹರೌನ ಪ್ರೇಮ ಅಲಿಂಗೋ ಲಾಂಗ್ಯವಾ ತದ್ಬೋತ್ ಅಜುಗಿ ಮತೌಗುಂ ವೇದ ವಿಧಿ ಕಾಯ್ದನಾ ಗುರುನ ದೋನ ಸ್ವಥಮಾ ಅರ್ಜುನ್ ಅನಿಯಸೆ ಪೃಥ್ವಿ ಮಂಡೋಲ್ಲರಿಡ ಗರಾಗರಿ ಓನ ಠೋಯ್ನ ಲೈಘಿ ಹರಾಜ ಮಯಾಂ ಪುನಮನ ಎಂಗಕ್ಪ ಕಾಲ್ಲದುದದಿ ಕರೆ ಹೈನ ಸೋನರಿ ನಾವ್ನಗಿ ಹೈಬು ಹೋಯ್ ಗುರುನಂದೋನ ಸ್ವಥಮಾಗ ಅರ್ಜುನ್ ಅನಿಯಸಿದಿಯ ಹೇಗ್ ಸಂಗ ಘಿಬಗ ಮಲ್ಲ ಶುದ್ಧದ ಲಾನ್ ಹೋಗ್ರ ಮಾಲೆಹೆ ಮಲ್ಲ ಜುದ್ಧದ ಲಾನ್ ಹೌಗರಿಯದನ ಮಯಾಮ್ನ ಹೆ ನಾಂಗರಿ ಬೋಯ್ರೇತ ಮತಾಂಗ ಅಡಡ ಗುರುನಂದೋನ ಸ್ವಥಮ ಅರ್ಜುನನಿಯದ ಪ್ರೇಮ್ಗೆ ಇಪಾಂಗ್ ಅಡಡ ಪೃಥ್ವಿ ಮಂದೋನ್ ಗರಾಗರಿ ಓನ್ ಘಿ ಮಿಕುಪ್ಪದದ ನುಂಗಾಯ್ ಬದುದಿ ಕರಿದ ಪ್ರಮಾಣ ತೌರುಣಿ ಹರಾಯ ಸ್ವಥಮ ಕಯಾಡ ಹರೌಘಿ ಕಯಾಡ ನುಂಗಾಯ್ ಘಿ ಜಗ ಸಂಸಾರಸಿಗೆ ಮನುಂಗಡ ಲಂಬಿ ಲಂಸಾಂಗ್ ಲಾಪ್ನ ಲಾಕ್ಲೆರೆಗ ಥೆಂಗ್ನಬದ ನುಂಗಾಯ್ಬಸೆ ಕರಂಬ ಮಿಯುಯ್ಬಬು ಥೆಂಗ್ನಬದ ನುಂಗಾಯ್ಬಗಿ ಹೈಬದ ಐಗ ಧರ್ಮ ತಿನ್ನಬ ಫಿಜೆ ಚಕ್ಷ ತಿನ್ನಬ ಅನಿಯದುನ ಮತಂ ಕುಯ್ನ ಕಾಯ್ನ ಘರಬಗಿ ತುಂಗದುದ ಖಂಹೌಡನಗ ಉನರಪ್ಪ ಲಂಬಿ ಲಂಸಾಂಗ್ ಲಾಪ್ನಗ ಲಾಕ್ನರಬ ಕಾಲ್ನದ ಹೇ ಥೆಂಗ್ನರಪ್ಪದುದಿ ಐಗಿ ಪಂಗಲ್ ಐಗಿ ಲನ್ ಫಂಗ್ಲಿ ಫಮೋಯ್ದ ನುಂಗಾಯ್ಬ ಹೈಬದು ಪೂಕ್ಲರಿಬರಿ ಲಂಬಿ ಲಂಸಾಂಗ್ ಲಂಗ್ ಫೈ ಷಟ್ಪದ ಲನ್ ಧೋನ್ ಯಾವುರಡಗ ಜಗತ್ ಅಸುಗಿ ಮನುಂಗರಡ ಐಗಿ ಪಂಗ್ ಪಂಬೈನಿ ಹೈದನ ಸಟ್ಲರಗದಿ ಅವಾವ ನಂಗೆ ಜಗತ್ ಅಸುಗಿ ಮನುಂಗರಡ ಲಂ ಫೈ ಷಟ್ಪ ಮಿಕುಪ್ಪದ ಜ್ಞಾನದು ತನ ಲಂಗ್ ಫೈ ಷಟ್ಲವ ಕಾಲದ ಐಗಿ ಲನ್ನಿಕೋ ನಿಂಗ್ಲರಿಬ ಮಹಾಕ್ ಅದುದಿ ಸತ್ಕಿ ಸತ್ಕಿರಿಬ ಮೈಗೈ ಖುದಿಂಗ್ಮಗ್ ಅದುಡ ಅಡುಗುಂಲರಿಬ ಗುರು ಜೋನ್ ಪುನಮಗ್ ಅದು ಮಯೋಗ್ನವ ಗಮ್ಲರಿ ಗುರುನಂದೋನ ಸ್ವಥಮ ಲಂಬಿ ಲಂಸಾಂಗ್ ಲಾಮ್ನಗ ಲಾಕ್ಪ ಮಿಕುಪ್ಪದುದ ಮಹಾರಾಜ ಜನ್ಮೇ ಜ್ವ ಅರ್ಜುನ್ ಬುದ್ಧೇಗ್ನ ಗೇಬನ್ನು ಮಿಟ್ ಅದುದ ನುಂಗಾಯ್ವದುದಿ ಕರಿದ ಪ್ರಮಾಲ್ ಉಯಿರುಗನ್ ಮಿಕುಪ್ಪದುದ ಅರ್ಜುನ್ ಗುರುನಂದೋ ನಹಾಕ್ತಿ ಲೈಬಗ್ ಭವನಿದ್ವ ಜಗ ಸಂಸಾರ ಸಿಗೆ ಮನುಂಗದುದ ಲೈಬಗ್ ಥೀರನವ ಅರ್ಜುನ್ ಲೈದಿ ಐವು ಇಖುಟ್ ಪಾಯ್ರಗ ವಿದ್ಯಾ ತಂಬಿರಗ್ಲರಿವ ಗುರುದೇವದು ತ್ರಯೋದಶ ಸರಬ ಸರ ತ್ಯಾಗಿ ಸಹಿ ತರಾಗ ಮರಿ ಏ ಸಹಿ ತರಾಗ ನಿಥು ಎದುವೋ ಅಪನ್ ಬೆಳೈಕನ ಗುರು ಶವ ಫದೋಕ್ಲಂರಿರಗ ಬೋಲ್ ಉಪಬೋಲ್ ಲೋಕ್ತಾಯ್ ನದಾ ನದಿ ಪುನಮಗ ಅದುಗೆ ಮನುಮರುಡ ವಿಧಿಗೆ ನೊಂದಂ ಕರಮಗಿ ಲಂಬಿ ಅದನ ಅವಾವ ಕಯಾ ಖಾಂಗುರೇ ಗುರು ಶವ ಫದೋಕ್ಲುರೇದು ಲೈವಕ್ ಫಬ ಜೋನೋಮ್ದ ಜನ್ಮ ಉಯ್ವನಿನ ಗುರುನಂದೋಂದೇ ನೋಂ ಮತ ಮಿಕುಪ್ ಅಮ ಫೌಬ ಧನದನ ಗುರುಗೆ ಸ್ಯವಾ ಲಂಬಿರಂ ಲೈವಕ್ ಥಿರವರನಾಯ ಅರ್ಜುನ ಪ್ರಭ ಕಾಳಿ ಮಮಾಂಗಿ ಮತಂ ಮರಡ ಐದಿ ವಿಧಿಗಿ ಕರಮನ ಬೋಂದ ಸಹಿ ತರಾಗನಿ ಥೋಯಿಸಕ್ಕೆ ದೌರಿ ಐಗಿ ಸುಯಾವ್ನ ಗುರುಗೆ ಸ್ಯವಾ ಕರದಂ ಪೂಬಿರ ಮೂವಡನ ನನಾಯ್ನ ಹಂಗರ್ ಚರಂಬದು ನಶೀಶು ಗುರುಗೆ ಸ್ಯವಾ ಲಂಬಿರಿಕೋ ಗುರುನಂದೋ ಹೇ ಹಂಗಟ್ಟು ಬದ ಅಶ್ವಥಮಾನ ಪ್ರಾಣ ಸಖಾ ತಾ ಸುಮಿ ಇತಾವಿದ ಮಗ್ಧ ನೇದನ ಅಶ್ವಥಮ ಐನ ಗುರುಗಿ ಶವಾ ಪುನಮಗ್ ಅದೋ ಲೋಯ್ನಂಗಮ್ನ ಲಾಂಗ್ಲರಿ ಅದುವು ಐನ ಲಾಂಗ್ಲರಿಬ ಗುರುಗಿ ಶವಾದ ನೋಂ ಮತ ಐ ಪಿತಾ ಐನ ಲಾಂಗ್ಲರಿಬ ಶವಾದೋ ಪೇಲೆ ಥಮೋಯ್ ಅದುದ ಕಯಾರ ನುಂಗಾಯ್ವ ಹೈವದೋ ಮೈಥೋಂಡು ಉಬ ಫಂಗ್ದಿ ನಾಂತನ ಕರಂಬ ಪ್ರೇಮ್ಗೆ ಸಂಬಂಧೇನ ನಹಾಕಿ ಮಂತ್ರ ಜಂತ್ರ ಕರಂಬನ ಗುರುಗಿ ಥಮೋಯ್ವು ಹುಮ್ಲಗ ಪೂಗಿ ಬನು ಖಂಗೌದೆ ಐನ ಗುರುಗಿ ಶವಾ ನೇಡನ ಹೌರ ಥುಮ್ಲರವ ಕಯಾ ಇಂದ್ರಿ ಖುದುಂ ಸನ್ಮ ಗಮನವ ನೇದನ ಲಾಂಗರಿ ಬೆಂಜೋಲ್ ಮಖಲ್ ಕಯಾ ಅದು ಶರಂದಾಗಿ ಮಿಕುಪದ ಗುರುದೇವನ ಲೆಂಗ್ಸಲ್ಲಗ್ಲರಿಗ ಆಸೋದ ಫಮಿ ಮುಖ ಮಾರ್ಜೋನ್ ಶವಾ ಲಾಂಗರಿರಗ ಗ್ರಾಸ ಶಖೋ ಮಮತಂಗ್ ಲೌಗೀದನ ಥಂಗಲಪ್ಪ ಮಿಕುಪ್ ಅದುದದಿ ಖಂಗೌದನ ಅಂಗೌಬಗಿ ಮತೌಗುಂ ಪಿತಾನ ಫುಕ್ ಎಕ್ ಹೌಗಲಂಗ್ಲರಿರಗ ಐಗಿ ಖುದಾಂಗ ಪೈರಕ್ಕೆ
อีป้ากิบงสุธรรมะลาวนี่อีป้าอิชาณดิมาพมสตาฮาวรทุ่มเรเบดังนสตาวานีเดนกายาลางกันดีเบนจอนมาขลกายาชากันดูดีอะดูบูนังเกนัตาวอาร์จุนบูนดศัตคีบดูดีกันดีชารังกันดูบุนกันดีทุลังกันดูบุนมาบูนดูกิมารกันดูทุมิดกางมารกันดูกันดันเลลังกันดูดีบันวดนาตาวอีตาวนะฮักตะกิเพรมตะนะกุรุกิทั้งวิบุหุมลังกับปูกันดันชารังดายกิมิคุปปะดูดฮักลังกันดูกิบูนกิไมค์กิยังเลลังกันอีป้ากิบงอาร์จุนอาร์จุนเลดันก์ตาวอีตาวตะกินนามุกโอร์กโอร์เรนกันเลยกิไอ้นาลางเลยมาเป็นจนมาขลมายามพุ่นมากระโดงกราสิสักขุมมาบ่พบพังยี่ดิกันดมันมขลดังพังจักขีบดันก์กุรุเดวกิกระเบปุโรลวยขมาเลยนุ่งหิกเนรนลูลูกเนรกันมาเป็นอีราลิปันลิปันเชลเนรกันบ่โอ้สุธรรมะนั่งอีป้าบัวร้องเนรกันอีป้ากระเบปุโรลวยกันไอ้ชาบังมขลด้วยนั่งยินดาตาวอาร์จุลเดบบ่นกันอีชารังกันดูริบันกันอีทั้งลังกันดูริบันวันนั้นพรานสักเฮตอบดกันบมันตรจันตรนาไอ้กิปิตากิทมวยบุหุมเลกปูกิบันโนขังเดไอ้นลางเนบเสียบาโนโนมตมาปุงพานลบีขีดีนี่มตังกิคงเสนีกนานสุงไอวิดีบริษากิมตัมไฮมาโดยอรักเอไม่กมารีลอยนงมมสลักเอข้าพเจ้าวันนู้นกิขวัญเจนกายตารักเอชีวกนานมาปานทงนักขิดระบะมาเกมาเกไก่ดงพันมาเกมาเกสังไกมาเกมาเกมากูลเลือดสังนรกระบะมิคุปะเดระข้าพเจ้าวันขวัญเจนกายบุตารุเรระกะไอ้เด็ดีกุรุเดียวกิปุ่มิงสิสิงเนกระกะนี่นงจูนงสาวมรกสิดะกระมโนอิงกระนี่เดนะทารวะอาบรุนกายกัลลุยเนระกะหิทกุนเสวากันดูบดัวพมลบริบอาสุเลรุกิอาวุกิมตะวุมบริษัทิมตะมริรุพุดิพุนไหจระกิบันลงลังอันรุเซนทูรังเนรเกอีปากิบวสุธมานังกิตตาวอาจุเลดุบโบเลดุกิมันลงันรุกระมเนลิลังเกดอริบันโอกระไดจะไกงลังเกดอริบันโอปาลวะปาลบโบเลดุกิมันลงันรุกระมเนบุทุบลังเกดอริบันโอดิอีปากิบวฮาร์จูนอีปากิบวพาลกุนีอันนั้นอีตาวตะกินนามตะวุสุเลรุกิเลยเดอันนั้นเป็นเศษกิ่งกุนนี่ไอ้นั่นล่างมาเสวาดีนู่นมันจะไอ้กิปิตาหรือมาปุ่งผ่านเราวิ่งขึ้นดีพระนักศักดิ์พระนักมรดกนั่นล่างมาเสวาตระกูรุกิทั้งมวยบุพีนกรามาเลยมิคุปขุดิงอิตาหกตะกินนามตะบุโชลเลเรดกันเลยกีเฮ้หังเกตโนบันอาร์จุนขลักอีคริสต์นคริสต์นาจะก็สังสารสิ่งมนุษย์นั้นกุรุนมาจ้าเสียชั่วปรวาลนุ่งสีบดุสีวยริกุกุรุเดียบันตัวลับอาร์จุเลยบนุ่งสีบีริบะนุ่งสีบีริบะเพรมมันตุกิลลัมลลสีบุปาปเชลบะอาร์จุเลยนักการมันมาตั้มดันโอกุรุกิเพรมกิลลัมลสิงบังงมกันดูริบะสิบมิคุปปะเจ้าอาร์จุนกายาดเพรมมันตุกทุมัดขรดันักปริธิมันโดนกรากรีโอนกีฮาราจันอปันเมลัยตันิฮาราจันนิมิตอดดากุรุนันโดลสวธรรมาอาร์จุลอนิยเสียหาวกรบปุนสิกิวารีกายาบุลวยนังมณีเหตุสานารัมบดกิติลีบะมายามดรเลยนัยยังลักปะกาลเลตุจดีเลยรัมลาริริบากุรุนันโดลสวธรรมากาอาร์จุนกสิดีเอกสังนึกบักมัลล์จุดเด็ดกี่ห้องเล็กตรีห้องเล็กตรีมายามนังงังนับดูอาศวธรรมานนิ่งพุงนิ่งพุงตารุเรนกะตันจารุเรดีฮาราจันมาเกี่ยปราณสักขาอาร์จุนบุษงเกียงเลดนะตาเยี่ยมงั้นสิมีกี่เลยพากันสั่นดอเลยคนละลูกเรียนลางอะไรบ้างเสียใจกันอากิลล์ลายบดูวิรัมตันมารับดูนะฮุจตีปราณสักเอไอ้กูรู้ดีบ้างเนี่ยอีบดาวน์เนี่ยนั่งเกลี่ยลำบีเยสิถ้าถูกลำบันนั่งเกิดไอ้สุฮาราวฮาราวตารามตารามลำบีเยสิปีบีรำกันดับบ้างถ้าลำบีดูปีรักตระบันนี่ด่าไอ้สุดรู้จะดูหงีลานเนี่ยเดินลานจินให้บดูทั้งเลนเกี่ยวเขาจะตีถูกลารีดูมาลำบันนะมายามนะมาลจุดเด็ดลานตาวเรียมาลจุดเด็ดลานตาวเรียให้ดีไปเสียไอ้ขวยนี่เปรียมเดินเลยดีไปเสียมายามนะเฮ็ดนั่นน่ะระบุยนิ่งละบาลเลยไอ้ขวยนี่เสียไงฮักกังมาลจุดเด็ดลาละดออมุตังเอาไรมีนะสิเนี่ย
ตบุตบุพอเรนชาพูดีกันแล้วนะไอ้กิชูบาสิดะน่าคิดเย็ดทั้งบ่มุสติขุดมบดุนอะมุกตั้งสุระโอไอ้วันทศนบสารเรกสมตาเรไหลหูระกี้เนี่ยเนี่ยอาร์จุนกายาระหราองค์กันอาร์จุวะอันดีตาพอละมันเลยจุดเด่นไงฮักเอาไรกันเสียดนะอันนี้เด้อสมนั่นเลยลำบากที่ขังห้องกันนะพุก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 เหตุห้องก็เล็กไปเลยนะจ๊ะบ่าวหงมุเลมุเลปั๊บบ่มารูมารูตัวตาตาเหตุไปนั่นลำเลยนะจ๊ะอาวางกันนั่งบ่มีเหตุกี่มันงงันเลยมุกตั้งอินเนอร์กี่มาองดอเหตุกี่รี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 ชาจูเหตุลังนั่นปั๊บบ่อัศวธรรมานะอาร์จุลเสียอาวางปังอิเล็กเนบุเหตุนิ่งีอาร์จุนนะข้าวปังนะงาปังงั้นเด็กกี่เมตาวกุมดุยปะจะมาคงนี่พฤติไล่มาเหตุเดชเดเรกตุงหันเนบุกี่เมตาวกุมเหตุมายามาตุกี่มางันเดออุดมเลเรกาอาร์จุนมองเจ้ยคริสต์นะเดน่าอัศวธรรมาว่าอาวางปังนะกี่รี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 เหตุอิเล็กปะจ้าอัศวธรรมาอาวางปังเลยเหตุเสร็จอีกอาสมเนี่ยอินเนอร์ลำบากที่ขังห้องด้านมหาราชเจนเมจุเลยลำบากที่บุรุษนั้นโดนสวธรรมะอาร์จุลอันนี้เสียบ่หงเลมุเลยปั๊มบุ๋มบารุมบารุไปในลำบากที่พันเฮกส่งทบปะส่งทบปะมาในส่งเช่นปะมาในมิกุปไอ้ทุกข์มันงงระดับมหาราชเจนเมจุอาร์สมเนี่ยยัยเนี่ยกี่เดือนเนี่ยชาปอรีชาปอรีขบากาขบากาเช็ดเช็ดลาทีลาทีของบากาของบากามุดุกีมุดุกีกินกากินกาบักสตันบักสตันทบากาทบากาชีรีชีรีโกกาโกกาเอ็ดเอ็ดเฮ็ดที่ยังไงรักปวบวัวมายามาดูกี่มามางันนะมหาเพรนลอยยิ่งมาตัวกุมอัตตาหายยิ่งมาตัวกุมนะมางี้มางี้ปังกิลยานฟุนะแม็กอันดูลอยนังกำเนี่ยเฮ็ดกับผู้ดุกนะเด็กเล่นๆกี่ยังไงรักปวบมิกุปไปดูดีฮาราจันอาจุกุมเล่นบ่เลยลำเลยบ่นับดูอาร์จุนมาชาพูนะแม่กัตุกันนะบิดูหัวมันตันะปุ๊บลบเฮกันลบลบวยนิ่งงี้นี่ชาจะกันสวรมาปีตันะพุ่ยเนี่ยพุ่ยเนี่ยหอนบักินมาเต้ากุมนามายามาตุกิมามังงาเดดายัยนารีบดอชุ่มนายัยนารีบนัตเตอเอาไรบักินมาองงาดูดายัยนารีบนิดอมาทางงาดูดายฮาราจันกุศลจะบักาลละจะจะกูรุนันโดนัสโธธรรมานัยตามาทำมวยเลยอินจิทอกเฮกปีรักไปด้วยเดียเลยดังเลยบักอสโธธรรมานะอาร์จุนกับบักสันนันโดนทบากันเดดาปัตตาบันจุนลางบักินมาเต้ากุมตุงลมเดคงพังอันมันดังหันตกลำเลเรกาเลยดำเลยเร็วนับดูอาร์จุนกับประชากรที่มานะขารับตะเคียนปัตตาบายทั้งบกโฮงกันดูนะมุกตาอาร์จุนนะหายใจลักเลเรกากูรุนันโดนัสโธธรรมากับบักสันมันโดนเลเดดาจุจุยมุสลิกโอบิดรจายตีจุยไว้เลยทำปัจจุบันจูนเหตุลางหิบบูมหาราชจันเมียจวากรุณันโดนสุธามาตุปริธิมันโดนเดลโลนติดดัมตาระบุยมตาวกุมฮาริคริสนาเหตุลางสุธามาเนสิ่งจัลลักเปรียดกับมตางกันดูดีฮาราจันเลยดัมเลยดีบ้าอาร์จุนสิ่งจัลลักเปรียดกับสุธามาเกศรัมมาดูดาตาบเหตุปายมาตางงั้นดูดีฮาราจันเลยดำเลยเรียบว่านับดูอาร์จุนนะมาเกมุสติขุตุมมาดูกระดเหตุตาเรียกะจุจุยมุสลิกูบลจะยัดจุยไว้เลยให้ดำเรียกะอาสุธามาเกเยทังบสุบารุดำตั้งมุสติขุตุมมาดูทิลลเกย์ดานะสัตเหตุปีกีบวัวมาเกียยึดทั้งบาชุบบาดูยองก็เดบะชนะมาพยายามตั้งไงรักแต่ละกาลละเดดาอาร์จุนสิงห์บ่บูขุดอมดูขุบากวนทุกเรื่องน่าละตัวขรีนี่ฮาราจันะอาสุธามาดูสัววันทัศน์เนบะชาเรื่องฮาริคริสนาอีเลนตันเอียฮิกตูฮิบูมาตางกันดูดีมาเกียเลยดำเลยดีบ้ากรุณาบ้าอาสุธามาเกียสัตว์บดาดอลายมามาอิเลชันเล็กเลยนะดอลายเด็ดเด็ดสุธามาบุฮาบเลยเรื่องเอ๊ะบุคคลชีชมดันเนี่ยกันด้วยอาร์จุนนิจเรทุอุปริดอลายมาทักกันเนี่ยพังเฮกส่งไปเลยอุตระอุจาบุชีโยรุกันดีนังวารุนกันเขาจะตีนังดอลายเสียท้าวนิ่งมามาอิเลเด็ดเด็ดท้าวเจริญบุตรที่มายามพูนะมาคัชเชอีกดีตินนบัด
ไอ้มิดอันนั้นนับปีกิมาตั้งกุมอู่กันจักรสังสารสิ่งมันงั้นได้ด่าไอ้ตัวกุมเล่นบ่นั่งท่านก็จะไปดีงั้นสิ่งเตียงกอลมายามพูนมาเกษะอากุ้งอากุ้งบ่อากุ้งอากุ้งบ่ขัลล์ขัลล์เรื่อยๆเตียงกอลมายามสิ่งมันอันนั้นนั่งท่องนั่งบ่มาเกย์ตัวท่องรู้เล่นมันเล่นบ่ประมาณเจงกอลมายามพูนมาเกษะงั้นสิ่งนี้ไม่ต้องเฮ็ดตีบังงั้นขีดระบาอาร์จุลไอ้หิงลุดร์เลยรูปกิการิการะกันได้เก็บบ้างอุตโระโอ้ยาบุห้องสิบปุ่นนานายไอ้ดอลายเสียท่องนึงมันไม่เคยท่องไปยาระกันตราบ้างดอลายท่องไปยาระกุรุกุรังกันที่เลยรำมารวยกว่าเอ็นเลยรำมารวยคนเรียนบักตีกันเกี่ยดีหายระกันหัวกว่าหายระรำมารวยนุ่ยบักตีเสียตัวมันเหรียญเนี่ยกุรุเดียบ้าเฮ้ยหายระบ้างตั้งจะอัดเด็ดเดียอาร์จุนอุตโระอันนี้ดูกันละบลาลเลยดูเกี่ยมันงงกันเลยอุตโระลาลให้บดุกันอีโมมสักขังเหตุเรื่องนั้นท่องลักเลยว่ากาลเลยดูเด็ดลานีให้บดุขังเลยมันนี่มาทางอันนี้เด็ดอุตโระจอมราชาขยานหราวกันเลยขยานหนุ่งไอ้กันเลยงั้นชีดีท่องนิ่งบ่ไม่เกย์กันเด็ดดอลายท่องไปยารีให้รักเลยบันดุนี่สารีกอดสักคนมารีมีรอนตาระบ่มีกิอิงเกตขังเลยระบ่ศรีโกบินดับมักสัตว์ท่องบ่ไอ้รักเลยบ่มายาระท่านดอลายกันเด็ดสักคนจบลีกันเด็ดกงกงเฮ้กท่านบอกเลยเรื่องก้าสักคนมารีกินน้ำยานกันเด็ดสัจจินะการันลากันกี่ดีนะเสียดูเฮ้ให้กันเล็กปากาเลยเด็ดเสียกินมันินดาร์ปากาดาสักคนเด็ดมายางกันอีรีกันท่านเฮ้กเสียเล็กอีมาไม่พิรันเฮ้กสาวกีมาคงคงมังประเทศมันโดนน้ำจัดลำแรงกันตัวลายกันตัวมุกตังอากุ้งอากุ้งมาเตียงโกลทุกอย่างไม่เคยขังขันละขันเลยเรื่องก้ากรุงกรุงเฮ้กท้องจันทร์เทวโมไม่อะไรท่านตัวลายกันท้องจันทร์แล้วที่มาตัวลายกันทุกอย่างมังกันเลยลำเลยบ้ามาหาที่มายามพูนันมากระก็นักทางไปบังกระดาไปบังมุชนไปบังมุตเตอร์ไปบ้าปุ่นเบกมหารถีปุ่นเบกกระโดนับถ้าวอาจนนามากิกันดีเป็นลุงเตียนทงมาดูกันลอยเรนกันตีเลสินะขบ้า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 ชัดมากระทงมากระท้ามากระเจน่ากระเจไม่กระเจงโกกระเจนมากระพยายามปุ่นเบกกระโดนกิริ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 ปุ่นจะปุ่นจะพลังพลังพลังเฮกท้ากิบดาตีเลมากระทีมากระตีเลมากระนิพามากระตีเลมากระสารทีมากระตีเลมากระดอลายมากระตีเลมากระทีมากระตีเลมากระนิพามากระเจนจินทุ่มเบียดทุ่มเบียดทุ่มเบียดเฮ็ดสังเลยนะเลยดำเลยบ้ามหาสมุทรเก็บปังขั้วเลยก็เลยดำเลยบ้ามีกี่เลยป้ากันทุกคนมันงงกันเลยลงกันเนี่ยตลาดกันเนี่ยมหาราชีมายามปุ่นเบกกระดอนับดาวอาร์จุนีบัญชาที่มาตั้งนงนุพุทธิพุนชุระปัตตันบัดทุกคนมาตั้งกุมเต็มกันนงกิมาตั้งกุมให้ดารักเลยเด็กกันอารมณ์ยามกูระบ้าเต็งโกนมายามปุ่นเบกกระดอว้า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 กายกายเลยเห็นกันเสียนักเฮชีบกี่เดบมายามปุ่นเบกอาร์จุนีมังตะปอมบอมติงเลียดเลียปีอารมณ์กุมเล็บบิโจยที่วยเล็บกุรุกริพาเลยกระบ้านับดาวอาร์จุนีมังกันดูดาปันโตอาร์จุนีมังเลียบกันเลียบเด็กกุมพยายามปุ่นเบกกระดออันนั้นท่าอะไรบ้าให้บัดลอยนั่งกันเลยเห็นกันตาเฮนิคุปตุกิมันงมันเลยฮาราจันกนามันเตลมันกนามันสารทีมันก็เตลมันก็ดอลายมันก็เตลมันก็ชามูมันก็เตลมันก็ตาร์ตาร์กิเหตุเลยเหวบุมิคุปตุกิมันงมันเลยฮาราจันมาใช้บุอุตุระจวบราจันดอลายดออลาตอนชะเจริญมาตั้งกุมนมุตังอุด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 ุเฮ้ยท่องเจริญป่ะอุตโอร์มานะท่องรักปะกิมาเต้ากุมนะบุตรอาร์จันนะไล่ดำไล่ดำไล่ดำมาที่มายามพุทธะมันก็ต้องลอยนั่งในเหตุอัปมาณฟีกิบมาตังงั้นเดี๋ยวจะฮาราจันกันยิ่งมาเต้ากุมมาพูมานายอันนี้เสียงกันยิ่งลาลดอกันยิ่งงวยกันเลยจะงวยสาวให้ใครบินปีมันจะงวยสารักปะดาปงยัยบ่ให้ใครบินปามันปงยัยรักปะตัดบัดอันดูกิมาเต้ากุมปงยิบันขนาดนั้นสักโน่ลงกันเลยมาใช้บังหูตัวรจบาราจันปงยิบันที่สักโน่ลดูลงกันเลยนะก้านับดาวอาร์จุนจะก้อยชาบกี้ขุดเทกให้บดูเฮกตั้มเลยนะก้าอาร์จุนกี้ขุดเทกอันเดาเลยกันเลยบดีงอลมายามปุ่นมักอันดาปุ่นูให้บดท่าดูพบวนตาบกี้มาตั้งกุมนักเกตตาร์ตาร์กันลอยนั่งกันเลยกี้ฮาราจันตัวรจบาราจันอาร์จุนอันนี้นี่สักกันเลยบลานนิคุปตุเดกฮาราจันศิลาคันธะกุมายังมลิบดีบสวามายามพุนัมกัสินาวิสุวิสุนาสิดีกันนาร์จุนจิลาลดออุบพังกดูรมาลีกันบัมตันกันนาร์จุนจิลานบุอุบพังกดักเกิดนดีบสวามายามพุนัมกัจนางายเรกเลยรักปะป
पूर्वकाली ममांगी मतंद अस्त्र परखा खुलाई परखा की मतंद करण अर्जुन अनिय सिदी सैतवारी वसत नघि बनी दो सदाई वंचित सोहर ने जुद्ध करण अर्जुन लगन मयो नबल लान फम दम को यनी सिदी नग इन कंकर के प्राल लंग सी मधु दे दोस लई ने दवा दन सैतवारी वसत नघि बदो न सिदी मसद से बिराले पाक सिगी मनु मरी करण अर्जुन अनिग लाल हई बदो ऐ कोई उब फंगे दौरी दन ಶಿಲಾಕಂಠ ಕುಂಭ ಎಲ್ಲಿಬ ದೇವಸಭಾ ಮಯಾಂ ಪುನಮ ಅದೋ ದೇವೃಷಿ ನಾರಣ ಹೇತ ಪೌಜೆನ್ ಪುಂ ಪಿ ಘರೆ ರೆರಗ ಅಪನ್ ಬಲೈತನ ಮಯಾಂ ಪುನಮ ಕದೋ ಮಾಗೆ ಮಾಗೆ ಆಸೋನ್ ಗ ಲೋಯ್ನ ರೆರಗ ಹೇತ ಭವೋ ಪಿದಾ ಥಾರಗ ಫಮ್ನ ರಗ ಪಬೋ ಲಾಯ್ ಹೈಬ ಜಾನ್ ಅಶಿಶುವೋ ಮಹಾರಾಜ ಜನ್ಮೇ ಜೋ ಮೀ ಖನಬಶಿ ಯಾಂ ಯೆನ್ ಘರ ಬೋಯೆ ತೋ ಮೀ ಖನರೆ ಹೇತಾವತ ಕದಾಯ ದನೋದನ ಹಂಗ ಯೆ ಎ ಥಾ ತರುಕ್ಲಾಪಿ ಹೈರಬದು ಭವವದ ಥಾ ತರುಕ್ಲಾಪಸು ಮೀ ಖನಬ ಯೆಂಗದ ಲಾಕ ಯಾಪೋತಿ ನೆ ಸಿಂಗ್ಯೋಮ್ ಯೋಮ್ ಲೆರೆಗ ಕುಮ ಯೆಂಗ ಸಟ್ಲಿಯೆ ಅದ ಲೈ ಮಯಾಂ ಪುಡ ಮಗಶನ ಮೀ ಖನಬದ ಯೆಂಗಿಂದ ಬಮ ಖಂತಿ ಲೈಯ ಕರಂಬ ಖನಬನು ಹೈರೆ ನೆರೆಗ ಪೊಟ್ಮಾಂಗ್ ಸೈಮಾಂಗಿ ಖನಬಸಿ ಹೊಯೆ ಲೈ ಕುಮ ಯೆಂಗ ದಿ ಹೈರೆ ಕರಿಗಿನ ಹೈರೆ ನೆರೆಗ ಮಾಂಗ್ ಹರಿ ಬದನ ದಿ ಸಿಂಗ್ನರಿಬ ಮಯಾಂ ಮದು ಕೌಶಲನಿ ಹೈಬ ಮನಂ ಲೌಬ್ರ ಐ ಲೌದಿ ತೋಮನಂದಿ ಲೌದಿ ಚಾವುನಂದಿ ಲೌದಿ ಇಬಿ ಮನಂದಿ ಲೌದಿ ಧತ್ ಅದು ಹೈಬ ತಾರಗದಿ ಐ ಗೆ ಮಾಂಗ್ ಇಬ ಪೋರಸ್ ದನ ಕೋಯ್ ಕನಾಂ ತ ಲೌದ್ರಬದಿ ಲೈಲಾ ಲೌರಬ ತಾರೆ ದೋ ಲೈಯೆ ತೈ ಶಲ್ಯ ಅದು ಪೋಟ್ ಮಾಂಗ್ ಸೈ ಮಾಂಗ್ ಗೆ ಖನ್ನರಸಿ ವೈರೆ ಲೈ ಕುಮ ಯೆಂ ಗೆ ನಮಿತ ದದ ಕರಣಾರ್ಜೋನ್ ಅದಿ ಗೆ ಲಾಲ ಸೆ ಮಯೋ ನಗ ದೌರಿ ಹೈಬ ದೋ ಶಿಲಾಕಂಠ ಕುಮ ಯೆಂಗಮ್ಲಿಬ ದೇವ ಸಭಾ ಮಯಾಂ ಪುನ ಮನ ಉಭಿ ಮರಂ ದಿ ದೃಜ ದೋಹಂ ಗೆ ಅಕನ ಬರ ಥಿ ಕನಾ ಲೈತರಿ ಕರಣ ಮಾನ ತನ ಥಮೋಯ್ ದ ಖಂಗಿ ಮತಾ ಮದ ದ ಸೋಮ ದ ಕಂ ದೌರಿ ಉತೋರ ಜೋವರಾಜ ದೋಲಾ ಯದ ಥೌಜ ಲಕ್ ಪಗ ಲೈರಂ ಲಿಬ ಮಹಾರಥಿ ಮಯಾಂ ಪುನ ಮಗ ದೋ ಸಂಗಿ ಸಂಗಿ ಬ ಪುನ ಮಗ ದೋ ಆರ್ಜನ್ ಗೆ ಖುತ್ತ ಲೋಯ್ ನ ಗಮ್ನ ಹೇ ಪೊಯ್ನು ಹೈರ ಬಥಾ ದ ಫವನ್ ತಾ ಬಗೆ ಮತ ಗುನ ತಾರ ತಾರ ಗ ನೈ ಘರ ಬದ ಅಶೋಮ್ ನ ಆರ್ಜನ್ ದ ಕುಯಿ ನ ಥದೋಕ್ ಲರಗ ದಿ ದುರ್ಜದೋಲ್ ಐಗಿ ತೆಂಗೋಲ್ ಪುನಮಕ್ ಲೋಯ್ರಗನಿ ಹೈವಸೆ ದುರ್ಜದೋಲ್ ನ ಖಂಗಿ ಕರಮ್ ನ ಅದು ಇಬ ತಾರಗ ದಿ ಗಶಗೆ ನಿಮಿತ್ತ ಐಗಿ ದಮಕ್ ತಾ ಪಂಬೋಂ ತೆಂಗಿ ಬ ಗಂಗ ದಬ ಆರ್ಜನ್ ಮಯೋಗ್ ನಬ ಗಂಗ ದಬದಿ ಐಗಿ ಪ್ರಾಣ ಸಖಾಯ್ ತಾವ ಅರ್ಜುನ ನತನ ಕನಾಲ್ ಕರಣ ನತನ ಕನಾಲ್ ಲೈರ ಬೋಯ್ ಅರ್ಜುನ ಮಯೋಗ್ ನಬ ಗಂಬದಿ ಕರಣ ನತನ ಕನಾಲ್ ಲೈರ ಬೋಯ್ ಹೈಬದು ಖಂಗ್ ಲತನ ದುರ್ಜದೋಲ್ ನ ಬಂಧೋ ಅಂಗನಾಥ ಹೇರೋ ದೇಖೋ ಯಂಗ್ಯೋ ನಶಿಗೆ ನಿಮಿತ್ತ ಐನಾ ವಾರ್ಜುಲ ಸಿದ ಒಯರತಿ ಬಲ್ಲಾನ್ಗೆ ಲಾಲೋ ನಶೆ ಕದಾ ಇದು ತಮ್ ನರಿಬ ವಿದ್ಯಾಗೆ ಕಾಂಗ್ಲೋನ ಐಗೆ ಸಂಗಿ ಸಂಗಿ ಬಡ ಥಿ ಪುನ ಮಗದ ಮಾಗೆ ಕೊಟ್ ಅದದ ಲೋಯ್ ದಂಗನ್ನ ಹೇ ತಂಗೋಯ್ ತಾ ಘರೆ ಕರಂಬ ಗುರು ಕೃಪಾ ಲೈ ಘರವನೋ ಅವಪ್ಪನಿ ಇದಾ ವಾರ್ಜುಲ ವಿದ್ಯಾಗೆ ಗೊನ್ ನಶಿದಿ ಅಶುಮ್ನ ಇನಾ ವಾರ್ಜುಲ ಸೆ ಕ್ವೀನ್ ಥಾದೋಕ್ ದರಗದಿ ಐಗೆ ತೆಂಗೋಲ್ ಪುನ ಮಗ ಸೆ ಲೋಯ್ ನಂಗನ್ನ ಅಪಮಾನ ನಂಗ ತಾರೆ ನೀಗೆ ಲೈಪಾ ಕಸಿದಿ ಮಂಗ ಲೈನ್ ಧೋನ್ ಕೋಮ್ ಲೆರೆಗ ಲೈ ರಬ ಹೌದೋ ನನ ಬನಿಯೆ ತನ ಲಾಕ್ ಲರಿ ಬಶಿದಿ ತೆಂಗೋಲ್ ಮಯಾಂ ಪುನ ಮಗ ಪೂರ ಲಗ ಮಂಗ ಫಂ ಥಿಬ ಲಾಕ್ ಹೋಯ್ ನ ಥೋಕ ದವರೆ ಬೊಂಡೋ ಪ್ರಾಣಮೃತ ಕಂದೌ ನಿಶಿದಿ ಹೇ ಹಂಗಲಪದ ಅಂಗನಾಥ ಕರಣನ ಮಮೋಂಡೋ ಗೆರೆಗ ಕುರುಪತಿ ಪ್ರಾಣಮೃತ ಪುಂಗ್ ಸಿಂಗಲಡಗ ಮತಾ ಸಿ ಯೌಡಗಲಗಟಿ ನನಾಯ ಕರಣ ಐಗ ದಾಯ ಹೈಬದು ಒಯ್ ಕರಣ ಯಾರಗದಿ ಲಾಲಸೆ ಐ ಸಂಗು ದಬನ ಭಗದರಾದನ ಪುಂಗ್ ಖಂಡನ್ ಮರಂದಿ ಐ ಗುರುದೇವ ಯಾವ್ರಿ ಇಬದೌ ಯಾವ್ರಿ ಗುರುಜೋನ್ ಕಯಾ ಯಾವ್ರಿ ಬನ ಗುರುಜೋನ್ ಪುನಮಗ ಅದನ ಮಯೋ ನಬದ ಯಾಗದರಾದನ ಐ ಸುಥಮೋಯ್ ನು ಮದುದ ಖಲ್ಲು ಬನಿ ಅದು ಪುಡಬ ಆರ್ಜುಲಸಿಗಿ ಖುಟ್ ಅದುದ ಅಪಮಾನ ಪೀಘರ ಬಣ್ಣ ಹೌಜಕ್ತಿ ಕರಣ ಐ ಲೈ ನಸಿಗಿ ಆರ್ಜುಲಸಿಗಿ ಕೃತಿ ಸಹೋ ಕುರುರಾಜಗಿ ಮಫಂದ ಕಕ್ಲಗ ಹೇ ಸಿನಗಿ ಹೈವ ಅಸಾಡುಗ ಲೋಯ್ನರೇನಗ ಕ್ರೋಧೋ ಅಸಾ ಬುದನು ಥಮೋಯ್ದ ಪೋಕ್ಲದನ ಕರಣ ನಿಜನೆ ಥೋ ಉಪರಿ ಮಾಗಿ ತೋಲಾಯ ಮಠ ಕಡಿದ ಪನ್ ಸೋಂಕಲಕ್ತರೇನಗ ಕರಣಗಿ ತೋಲಾಯದ ಸಂಗದರಿಬ ಆರ್ಜುಲದುಗಿ ಮಂಗೋಯ್ ನರದನ ದೊಲಾಯದು ಥೌಜನ್ ಕರೆರೆಗ ಖಂಗೌದನ ಕರಣಗಿ ದೊಲಾಯದು ಚಪ್ ಹಿಂದ ಖಾಂಗಿ ಹೊರಾದ ಮತಾಂಗದು ಕರಣನ ಮಖೌ ಪೂರ್ಣ ಲೌರತಿ ಹಾಯ್ ಹಾಯ್ ಅರ್ಜುನ್ ನವಾಂಗ ಲೇಬ್ ಲರಿಬ ಐ ಶಿವ ಕನಾನು ಹೈಬದು ನಂ ಖಂಗದ ಬಲ ನಸಿದಿ ನಂ ಸೋನ್ಗದ ನಾಮದು ಸೋನ್ ನಂಗಿ ಪುನ್ಸಿ ಅಯ್ಯೋ ಲೋಯ್ರಬ ನವಾಂಗ ಲೇಬ್ ಲರಿಬ ಐ ಶಿಯ ನಂಗಿ ಪಂಚಮತ್ ಪಂಚ ಪ್ರಾಣ ಮಂಗಾವು ಲೌ ಬಲ್ಲಾ ಗರಿಬ ಜೋಂಗಿ ದುತ್ನಿ ಹೈದರ ನಂ ಅಸಾಟೌ ಕರಣಬು ಹೇ ಉಪಕಾಂಡ
อรจุนทโมยะดุลิเฮนะมาคิโครโธอสาวะดิกุนปังกลเฮนะกลัตอีมหาปาปีกะระมะมะทัมดาอันนี้นั่งว่าอัปมาณปีสิเกนังไงดักฟังกันสิเดนักโง่นทงนะมาเสียเสียบีราลัยปากเสียเกมันงงกันดูดะนั่งมังทีบัลลังอับวยเดียมหาราชกันนะชนกันตัวนามสโวลนามามเดลีบดีบไอ้เสียกันนานตีนั่งกี่ปัญจบุตรปัญจพรานมังอาลูกดีบดุนีให้ดูดะนั่งอาชาโตอันนี้ดูมาเข้าปงปงงั้งไงตั้งจานดูดะดีฮาราจันจักรสังสารเสียเกมันงงกันดูดะอดุกมละบะสุรจะเดบนมิตรกบเดบตานอมัมอังานปุณณมกตุบลวยนงัมนางาลหันบิริบะมัมหันบิริบะจกัตอสุกิมนุงงดุระจีบปุณณมกตุบลวยนงัมนามากลัมบีดุปินะบิริบะลัมบีดุกิลัมบีสิงบิริบะสุรจะเดบนมิตรกบเดบตานกะระนะอาร์จุนอนีมายุนะกะดุเรไหบะดอศลาคันทะตะกุมบะยิงลัมลิบะเดบสวะมายามะดุกิมะระกะดะดาสุรจะเดบนมิตรกบเดบตานทะโมยะคัลเลช่วยดะเรไอ้ชาการนั้นเสียช่วยแต่ในปราณมังกิบตาฮันดวาปุรุจกษิกิมันุงัดระไอกิดีอิสาเสียมานะจันทไทกนานะไลเทโกมรดลงกษิกิมันุงระไลดีมั้งเสียการีกุมิสาชนะปราณมังกิบตาอะไรกันดีสุจเทวไอกิดมักตาชาวาลังบินะบักนาไลนรวยงษิกิเนมิตาไอเนสัลเลริกิชากิดมักตาฮิตเจมังานปุนมักษิปีเนบีรูระเกมาดูนัตระกันดีช่วยแต่ในมักีประตาไลขรบะกุรุกริพาลัยขรบะทริบบุญบิจอยระที่วยระบะศรีฮาริกิดายาลัยขรบะอาร์จุนีขุดตาไอซาการันเสช่วยแต่มาถอยมังเหวตาเรียดนะฮะกุมไม่ยังลำนิบเดวสวามายามาดูเกมารักอาจุระเกสุรจะเดวบุญมิตรกบเดวตาดวชาบเหตุหายธารักเนรินะกาการนมาจิตดลายกิทักกันจะสุรจะเดวกิมูร์ตีมขันเอกลิบวยเดาะมูร์ตีเดาะอังสมัตังสุรจะเดวนะเตจมังอลพุนบกปีนบีระเกียดนะตีหิตพังหิบบูการนดิมาเช็คมังอลปุ๊อาหิตงานขังเอาดนะการนามาจิตเตจมังอลทักตัวรับปะดนะนิมิตอะไรดูกันนาคิสัตว์บ่อวยลำเลยนี่บ้าอุตุระจูบาราจันเสียสัตว์กันนี่ให้บังยาสาลัยเขิดระเบนที่จะมังอาลดูอุบกานมิตรปางบังงมเวปางกี่ให้บังดูงมเขิดระเบนี่ดูมิตอะดูคิรุทำมวยเด็กกะรีขลักเอมันนิมิตอะดูเรียงมันนำลักตระบักานเหงาอคีบให้บังดูปงลักอีดูมีอวยบ้าให้เสียมิตเสียนุกิเชลันกะอัมมัดเลยระเกดีอคีบปงลักอีให้หน้าบังกุมอุตุระดูมิตปางบังงมลักตระบักานดาทำมวยอคีบให้บังดูเฮกตะปงลักอีมาตังงั้นจะดีฮาราจันเตจมังอลพุนมักอัตนางาชายะกีมายาระทัดโดลายกิทักอัตดาลานชงยาวเฮกยาวตนาอัตุกัลละระบะลานกายามายกนรัมลิบดาลานยาวตนาสังเกตลิบารามกิมานายบักตฮนุมานรามดาสดาทีรามกิพิจิลเลดตุงลกลิบดากระดมเดกินุมังอลมาพังเยดนาฮนุมานไล่ขลักเยนุบกาลเลดตดีการนักีดลายีทักกันจะสูรจะเดียบันนุ่มิตรกบเดียบตานมาซาเกมิจังสังบีรีบันเยดนะนับเลกตุงเลกเฮกเลยรีบดอฮนุมานลาบเลยเงเล็กไปตัวอูขันยังเนี่ยมีขนาดนั้นเลยคนยาวนี่เลยเชียดอาจจ้าฮนุมานไอ้เลยให้ไปตัวอูดรามาเลขังดรามาเลยเดนะรามดาสฮนุมานเลยชัวมโนวิสีเรบกาลละจะต่ออาร์จันกิดมักต์ลานสวาไหมัดยังปางกีเดนะลานโพลกพดยาวรกเลยมันนะอัปนเบลัยจันฮาราจันดีดีบิดีกายจันมิคุปดูกิมันุงกันจะต่ออาดูกุมละระบะฮันวะมากีเยทันบกายขดวงสัตหิตหายกลักเลยเรกาอายุรหรหอยดาวบารุฮนุมานไอ้ยมลัยหายบดุนะฮะขันดระบราอูดระบราปรุบกาลีมามังไอ้กิมตัมมาดดาเทตาหายบจุกไอ้ตุกิมานุงาดดาฮนุมานไอ้กิกายขดะไอ้หิงมาเลียนกิบดุโวนังขันดระบราอูงั้นชิชูฮนุมานไอ้ยาวีหายดำเดรเรกะรามดาสฮนุมานขังหูดระบางเย่ทั้งบกายขดอสักเหตุการณ์ละประการละเดือดเดียสุรจะเดียบนุ่มิตรกบเดียบตาดูวิสตูวิสตูอิจารีกับมัชดูมิสังนีนสังนุรุกดิ่งสังกินิมิตามาบางกิดดาชาดูโสยันนังนั่งกิดดิ่งสีไอหิงไอลุกลนิโกขันละจนา
สูรเจดีย์บนนุ่มิดกบดีย์บตาดอมาจานิกายดาขันเหตุใดตั้งยาหรือดีฮาราจันทกเห็นตะหุ่นทกลำเย่มิวยบดีลายนะจักรอสิกิบันุงอดุดาดีย์บตาพาวบดามาเกี่ยมาเกี่ยอัตตาเยสิยาวรักเลนกันดีปรลุยกิมตัมมาดูยาวรักเลนกันดีไล่ไล่จันทร์เชียนรีบุยเดียสูรเจดีย์บนนุ่มิดกบดีย์บตาดออิสากิดามักแต่มิชังชังเย่จันทร์ลักลำเลรีบดอขังหูดีฮันุมานนับหนึ่งมังวันกิงับบัมเลยลำเลรบดุดดีสูรเจดีย์บนนุ่มิดกบดีย์บตาดอมาจ้าวหุ่นทุกลำเลกิเชียนทีฮาราจันมาตาไม่ดุดางั้นชายตะกี้การันต์นั่งงามเลยการันต์นั่งได้ยินเลยก็เลยดำดับอาร์จุนนั่งงามเลยอาร์จุนได้ยินเลยก็เลยดำดับสัตว์เอาบ่ไว้ในบ้านมาชายบ่อุตุรจุบาราจดาเลยกันสมเย็นกันประการการันต์ที่จะมังอาดุลเลยจะกันให้ในส่วนไหนกุรจุนกายันอันนี้มายกนะบ่ให้มาเชื่องานบ่มังอาเลยบ่ต้องช่วยอวยให้ในก่อนอันดูเอร์กันดีฮันดักที่ลาลสิดีไอ้โอชาสิบุตูกระดูริบะการันน์มังอาลสิเลยขันเดาไอ้โอชาตูระนักดีโหเรียนอันนี้ชอบดีไอ้มนต์ดันิโกอันดูเอร์กันดีไอ้ลานยาวห้องดีให้เอร์กันดีไอ้ปราณหิมสุยานีเฮขันเลยจันนะอุตุระดอโดนไล่ทุกเดบตันบะมียาวรกีฉันเห็นเลยฉันเล็กเลยนะก้าโอชาบุนานายไอ้ยมีหุลอภัยบีมันเลยบดอโหรกระดรมาเลยนานายไอ้ตุ้งนิ่งมันข้างมังงมดรีไอ้ดิอุตระโอชาบุนั่งกุตัชเองตุ้งนิ่งมาบรานะโอชาบุนานายไอ้นิคุปัสต์ตุ้มหูดระกันดิไอ้ยมีหุลอภัยบีดูโหรกระดระกันดิงั้นชีวายองชาโรยสังกรามลันพัมมายาเยสิดายาระกันดินานายไอ้นิคุปัมตังมตังตุ้งเชื่อหูกิเกย์อาร์จุนขลีโออังหังเชกการณ์อุบดกิกีระมาเลยให้บดูขลีดันอังสินมังระสมนธรรมกระกันดีลานบุปผากระตระอังบุเชนกระตระไอ้หัวเรนวายองชาระด้วยขลังเลยนะอุตราโอจาบุนั่นตาเชนตุ้มนิ่งก่อนนายไอ้มิคุปอมตังเอ๋ยดูดีลาวเย้โมอีปากีอัมบาร์พิรันใส่โคกเสกมารุมมาสเดนังกานาขังันอุหันเดนังนั่งตุ้มเจอโหเฮ้ยให้กันไปด่าอุตัวเรนนมิดอันดูด่าฮาราอุบสติกันดับประมาลุเอเรกันไอ้มาพกอมาพังเลยไอ้บุกิอาชาระพังเฮ้ยก็ส่งฉันขันเดนกาลานยาวตระกันดีไอ้หัวเรนพรานกันบิวให้เสบดากันบิกันนี่กูให้มาดูขังเดนมาจินแรงยันพี่ยดอชาร์ลกโทรักเดนกาการันบุกีบดึกิตุ้มินอีตุ้มนิ่งเดนังอ่างตุ้มฉันนักเลยเฮ้ยมหาราชการันยังก็ประกาศเลยตุ้ดดีอาจุนกิสัตว์บุกอุตุระอ่างก็ตัวยกรมได้ยังมาตาเงดตาการันนำมาเข้าปุ๊บเราเลยไทยมูทันจอยอาจุนมหาราชการันนั่งกิสัตว์บุดีอะเอ๊ะนานายังยี่สัตว์บุตัวอ่างนี่ตุ้มยิงเงี้ยตุ้มหันกันเลยเอ๊ะอาจุนกิสัตว์บุยาวตัวนั่งกิไอ้กันดงกันลานมาโยงนะกันตัวรีบมหาราชมาดูกิดามกันถอยจะพุ่งนิ่งเด็กสิงห์ได้รู้นะไอ้กิสูสัตว์เอาไปยาวดรบสูดุยปะเด็กคงอันนี้ยาวเลยคงอันนี้เสนาสัตว์เอาไปดูวัยเด็กก็คุณนั่นที่วัยเด็กก็ลาละดูมาอยู่ในจักรดาวดีบันหายจ้อนั่นสัตว์เอาไปยาวดีหายเด็กไอ้คนนั้นที่สัตว์เอาไปกุ๊กหายเด็กอู้หายเด็กก็ย้อยเนี่ยไอ้สัตว์เอาไปดูหายเด็กแก่เฮ้ยหายเด็กไปตามหาราชยังไงบัดนี้สัตว์เอาไปเล่าเรื่องเด็กไอ้ลานปางก็ต้องมาอาร์จุนดาดูกุมเลนบัดที่ยืนดอายุเอร์กันดินั่งหายไปเสียดีนั่งน่ะอาตัวมันจะสมเลียบเกี่ยไอ้น่ะอากุลพอดสมเลียบผู้ชินิดานะเอ๊ะมาดูกี่ประมาณเดียมาดูกี่ประมาณหายไปบ่งั้นเชื่อกันไม่ตาหายไปพบดีกันลานดอนั่งไอ้มุขามุขีมายกนับเสียลานดอหายไปพบดีกันการันไอ้น่ะงั้นเลียดานะขั้นล้อมายามนั่งงั้นก็ต้องรีบเสียการันน่ะลานงั้นพมทุ่ยมาดมดีมากิสัตว์บุยาวิอาจุนดีสัตว์บุยาวดับนี่นะลานเสียการันน่ะงั้นพมทุ่ยดานะมายามนั่งงั้นนี่ตัวเลยบอกพบดึกลานตัวนั่งนั่งงำเลยตัวนั่งขลอกมายามนั่งงั้นนี่การนั้นสิกายปังเดบวยเดี๋ยมาดิชาทบสูยาวรีชาทบยาวเดบอาร์จุนมาบุลานงำเลยไปเช่นนี้การนั้นสิยามปังเดบวยเดี๋ยนะมายามนั่งงั้นนี่ลานจอยวยเดี๋ยตรงเสพพมเลยเดี๋ยลานไม่ทีเดี๋ยเห็นนรกจะตายมารมาตัวนั้นไอ้วันนั้นกิชาทบชาทีชาทบมาใครนะเกย์มหาราชไอ้ยังนับดึกดีชาทบตัวต่างเล็กเล่าขึ้นด้วยนี่ปามาชามกิเลยบักสังยังไม่ใช่ซึ่งตัวเลยตนพัดเกิดนะปังอ่ะ
สรูปันเดนปังงังนะบดุนดิกานันไว้โยปราโยยังนะสีเดนะเฮกอาร์จุนปัมบอมติงกะบดอัจฉางะสีเดนะวิตาอาร์จุนะสนาปันยามะกาเรไผงาปันทุเดกละกีเดนะอปันบะไลตะนิฮาราดันไลดัมละริบาอะดุกุมละบาปันโดอาร์จุนเกมัยไคเยดตะการันเตนดุงดะกิอะกะนิบานไหระบะเตลมะตังชะโตระเกดะกะเตงกาทงเลเดกะเจนยานิวมันตรสโวเนกศรีโกวินดกนามามฤตกลวินเรดนาจโยปรสรังกุรุเตมะจยติจวยวยเยเตนพรังเฮตกาบลปะดาชะตุรกุตะเตนิเตงการเตนิไปสุรปะกานมหาปรลวยมะตวงเตนจิเตนจลลดปรลวยมัยมยัมปนมะกะดอพิริบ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 ิริลัยนิพานปาลกะอะกะนิเตนไมกุบลายะดนมุตังอาร์จุนมุสาทิกลกะปราลวรกิไหบะกะมะตวงนะยังเฮตไปชะลักปานิมิกะดะปันดอมนะบุดะวะอาร์จุนกุรุกริปาลัยกะระบะนิดอเตนงะกะนงิเตลมะตังชะตุรกิเตงาทงิเตนเนนิวมันตรสโวเนดะกะชริโกนิกินามามรตนมุขะรุจิตฮิตโสลัมเนเนกะกุรุเทพบุรุษิกิริจิกิมนุงมะระเนริโพลังจะเนดะกะโยโยยวะศรีโกวินะจะยะเยวะยวะเนเอ็นพลังเฮกทารักพดาชัตตุรกดาเทนิเทงการเทนิไปทรุปกาณนะมหาพระลวยเมตตุกุมนงลิกอเมลหอร์สเมลหอร์สเมโยคียุมบีมุกชาวรดานาพระลวยเมตตุกุนะไปชัลเกมัยเยตุเกมารกะเรนโนมายามปุนะมะกะตุกุรุมเฮกพุจันเฮบะโบพระลวยเมยมายามปุนะมะคาวปุงฮาเฮกฮองกีกะระนะคริสนะคริสนาอาร์จุนเซวิทยาดีอันดริเฮทมุยดะคัลเลอดุกันเนกิมางะดะนังคางบงมันคดายงคางะดะรบปุลติเกนุมิทุกละริบาสิงกะดุดะกิกะระเนกิคุกาปนานงชุบกิสิงกะดุดะทาบะจิงะดุบุนิกะริบะกะระเนกิคุกาอดุกุมนิรบะกะระเนกิมางะนังคางมันคยามคุยนคางบงมะดุริบะโนดะนาเตนงดะกิปรบะตะบาลสิงกิเตละมะตังชะโทรกละกะเตงาทงเรกะเตงะเนนิวมันตระโสเลกะศรีโกวินดะกินามามฤตกะลวยเนเรดะนาโยโยสรามกุรุเทพะจะยะติจุยวะเนยเตนพรังเฮกทารกปะดาชะตุรปะดะเตนิเตงาระเตนิไปทุรปะดะมหาปะลโยเมตะกุมเอกุกาลกิริอมุวะสิงนะมุตังงะรัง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 คาปะกะลาวปะกะลวยนะเรดะอาร์จุนมุนันละกะหาลกิไหบะกะมะตากุมสิงยะดุระยังเฮตะไปชะละปาหะจะละกิบะพุนะมะกะดุอูบะดะอะติบะงการอะติบะกะมะสะกะไหบะดุโอยกะระบะเนชะลาคันดะดุกุมัยยังนะเวดีบะสะบามะยามพุนะมะกะดุไหบุงหายอะงะปะนีกะระนะกิวิทยาคะดุมดะกิโนไอขวยนะไลบะอากาศะบุนิงหายกะระบะเนฮาลานดียิงนิบเชยิงยิงนะกะดุมดะกิโนอูดีอุยอะดุกุกะระนะนะปะกาบละเปริบะเตละชิมหาวิทยาอะงะปะนีกะดุมดะกิสิงโนกะดุมดะกิอากาศโนไปชังเฮยอาร์จุนดาโชยดะอาร์จุนนะละกะปราณมังมะตารยะดะนะชะลาคันดะกุมัยยังนะเวดีบะสะบามะยามพุนะมะกะดุมิปายดะกิทะมุยตุงชุงเดมิดกุคิดระบะเนมะทางะดะดิฮาราจันปันโดนะบุดะอาร์จุนกุรุคริปาไลคะระบะเตงงดะกิปรจบานเกลมะตังชะโตระเกกะเตงาทงเดกะเตงเนนิโอมันตระโชเลเดกะศรีโกวินดะกินามามฤตะกะลวยเนเดกะโจโยไอโมศรีโกวินดะยะเจโยโยเนเตนพรังเฮกะทารกะดาชะโตระปะเตนิเตงาระเตนิไปทรบะกันดะปรจบานปรจะดุนะคาฟะลาวปะกะลวยเนเดกะงะรังเฮกะไปชังกะเรดะนาอปันบะไลตะนะกะระนะกะบะกะบะสิงะดุกะเชงไลบักตะนะบุดะอาตุนิปรจบานเตนะทัมทาปะจินทะกะอิพุลวยนะตางวยปุมัมลันทำไม่ไอ้บังเฮ้ฮาราจันเลยนั่นเลยว่ามหาราชีมายามพูดมาก็ให้บุหายมัมเมย์กระนั้นอาร์จุนอุดรีกระนั้นอุดรีเตียงกุลมายามพูดมาก็ดูมือฉันเหรอบังเกย์มัมเมย์มายามพูดมาก็สวนอะไรกันเลยเกย์สวนอะไรกันมิคุปะดูดากลับมาลานปานอะไรกันนี่วันนั้นบุตรว่าอาร์จุนมิคุปะมาตั้งเสียตัวไหลไปดูพังเลยตัวนั้นปวดท้องเลยฮาราจันมาตั้งอะไรกันกระนั้นอาร์จุนมะมาตั้งสารีงั้นสิดีไม่ยอมมาเอาคะแนนเลยถึงไอ้ข้าหลังสิดามาถอยเลยหัวระเกียกันนะไอ้ที่ว่าสักกันดูสูมาตัวลมหัวระเกียสัยตบารีว่าสักงาคะแนนนิวิบกิธรรมนี่ทำมวยเด็กขลักเลยเลยกันนะ
apan belai tani harajan arjun ge mai kayom da iful mayam phune maga do padarak la baka la ri akung muten ge khuka padda tengo ngadu ge tel se sat maga thong maga tha baka tena ga te mai ga tengo ga ten makhal mayam phune maga de punja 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 hik ka sala pani ten makhal mayam de shumna ge tel wo hedar bani kana gi amartha samartha indrajan brahmajan kanala anala shiva ban durga ban shije muka ka muka beka muka shanga dan chu shabdo dhara te makhal mayam phune maga do punja punja khuba khuba ਇਹ ਕਾ ਫਲ ਲਗੀ ਬਦੋ ਮਹਾ ਪਰਲੋਜ ਮਤਗੁਮ ਬਰਸ਼ਾ ਗਿ ਮਤੰਦਾ ਨੋਂਗ ਫੁਦਿਰ ਫੁਨ ਹੈਦਰ ਪਗੇ ਮਤਗੁਮ ਆਰਜੁਨ ਦੇ ਥੱਕ ਅਡਰਾ ਹੇ ਕਾ ਫਲ ਕਾ ਗੁਰੂ ਕਿਰਪਾ ਲੈ ਖੜ ਬਨ ਬਦੋ ਆਰਜੁਨੀ ਨੀਨ ਲਕਸ਼ਵ ਯਾ ਖੇਦਰ ਬਾ ਦੋ ਪਰ ਚੁਕੀ ਸ਼ੇਸ਼ ਕਲੀ ਕੇ ਪ੍ਰਥਮ ਜੁਗ ਸੰਦੇ ਗਿ ਮਤੰਦਾ ਭਗਵਾਨ ਸ੍ਰੀ ਕ੍ਰਿਸ਼ਨ ਗੇ ਲੀਲਾ ਬੁ ਪਰਿਪੂਰਨ ਉਹਨੇ ਨੇ ਬਗੀ ਦਮਕਤਾ ਸ਼ੈ ਤੇ ਜੁਗ ਤੇ ਮਰੂ ਹਲੇ ਕੇ ਦੋ ਪਰ ਚੁਕ ਅਦੋ ਮੈਨੋਂ ਅਡੇ ਜਨਮ ਕੋਈ ਖੜ ਬਾ ਨਬਦੋ ਆਰਜੁਨ ਅਦੋ ਯਾਮ ਨਾ ਕਮਲ ਕੇ ਬਤੀਨ ਮਖਲ ਮਯਾਮ ਪੁਨ ਮਗਦੋ ਕਾਤੋ ਕਾਤੇ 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 ਕਾਤੋ ਬਿਜੋਇ ਰਥੀ ਹੋਇ ਰਬਾ ਜਨਮ ਕੀ ਦੇਵ ਕਿਰਪਾ ਲੈ ਖਰਬ ਕਰਨ ਨੇ ਅਸੰਬਦ ਨੇ ਤਬਨ ਲਾਡੀ ਅਰੰਭਾ ਹਗਲ ਕੁਦ ਮੰਗਾਈ ਕਰਨ ਮਾਗੀ ਪੰਗਾ ਦੇ ਦੀ ਗੁੰਚਾ ਮਹਿ ਕਲ ਕਦਨਾ ਖਰਗਨ ਛਲ ਖਰਗਨ ਛਲ ਖਰਗਨ ਛਲ ਅਰਜੁਨ ਮਮਈ ਥੰਗ ਰੇ ਦੇ ਤੇਲ ਤੁ ਕੁੰਨ ਕਾਪ ਹਮਲ ਤਰੇ ਤੇਲ ਤੁ ਲੰਨ ਲੰਨ ਹਿਕ ਕਾਬ ਲਗੇ ਅਰਜੁਨ ਕੀ ਲਲਕ ਪ ਅਬਗਾਸ ਆਹਾ ਮਦੁ ਹੇ ਉਰਪ ਕਾ ਲਜਾ ਨਬਧੌ ਕਰਨਾ ਨਿਕੋ ਬਦੁ ਕੇ ਮਨੋ ਨਰ ਨ ਖੰਗ ਹੋ ਗਨ ਤੇ ਨੋਂ ਦਗੀ ਦੁਈ ਬਾਨ ਤੇਲੇ ਨਿ ਖਕਸ਼ਾ ਤੋ ਰੰਗ ਕੇ ਤੇਂਗਾ ਥੋਂ ਗੇ ਦੇਗਾ ਤੇਂਗੇ ਨੇ ਨਿਓ ਮੰਤਰ ਸੋਲੇ ਨੇ ਜਾਈ ਪਰਸ਼ੁਰਾਮ ਗੁਰੂ ਕੇ ਬਾ ਤੇਂ ਫਰੰ ਹਿਕ ਕਾ ਸਲਕ ਬਦਾ ਹੱਜ ਲਗੇ ਤੇਲ ਜਨ ਖੰਗ ਹੋ ਗਨ ਅਰਜੁਨ ਕੀ ਥੱਕਾ ਲਿਰੁਂ ਖੋਂਜੀ ਮਾਇ ਨੰਦਨਾ ਥਵਤ ਕਖਰੇ ਹਰਾਜ ਅਰਜੁਨ ਥਮੋਈ ਤੂ ਸੁੰਘੇ ਮਤਾਂ ਨਡੇ ਨਡੇ ਹਰਾਜਨ ਲੈਦਮ ਲੜੀ ਬਕਰਨਾ ਤੇਨੋਂ ਦੇ ਕੀ ਮਸ਼ੀਨ ਪਾਰ ਰ ਬਪੰਜ ਸ਼ੋਰ ਤੇ ਮੰਗਾ ਰੰਗ ਸਤੂਰ ਤੇ ਕੇ ਤੇਂਗਾ ਥੋਂਗੇ ਦੇ ਤੇਂ ਜਨ ਨਿਓ ਮੰਤਰ ਸ਼ੋਲੇ ਦੇ ਸ੍ਰੀ ਗੁਰੂਦੇਵ ਕੇ ਨਾਮਾਮ੍ਰਿਤ ਕੇ ਲੋਈ ਨਰ ਦੇ ਅਰਜੁਨ ਦੇ ਮਾਈ ਕੈ ਰੰਦ ਤੇਨ ਮੰਗਾ ਫਰੰ ਹੈ ਤੇ ਕਾਫ ਸਲਕ ਪਦਾ ਹਜ ਲਗੀ ਬਕਰਨ ਨਗੀ ਤੇਲ ਦਿਨ ਆਰਜੁਨ ਕੇ ਬਗਸਤ ਮੰਦੋਂ ਫਵਾ ਕਦੇ ਧੀ ਥਾਵਦ ਕਰਨਾ ਤੇਨ ਕੀ ਸਹਿਨਾ ਖਾਂਗ ਬੰਗਮ ਦਰਦਨ ਅਰਜੁਨ ਮਾਗੀ ਦੋਲਾਈ ਮਥਕ ਅਜਦ ਲੋਗ ਨ ਤਿੰਦਮ ਵੰਧ ਘੇ ਹਰਾਤਨ ਅਜਬ ਅਰਜੁਨ ਨਿਮਿਤ ਅਜਦ ਮਾਗੀ ਪੁਨਸੀ ਲੋਮੂ ਹੈ ਬਜਦੀ ਵਿਧੀ ਵਿਧਾ ਤਰ ਤਮਲਮ ਦਰਬਨੀ ਅਰਜੁਨ ਦਾ ਦੋਲਾਈ ਥਕ ਅਜਦ ਲੋਗ ਨ ਹੈ ਧਰਕ ਪਾ ਧੀਕ ਲਾਉਬ ਖੋਂਜੇ ਲਦੂ ਕਨਾਨ ਤਾ ਇਤੁਮ ਤੁਮਿੰ ਦ੍ਰਦਨ ਤੁਮ ਝਨ ਨਗ ਲੈਰਮ ਲੜੀ ਮਚਾਇ ਬੁ ਉਤੋਰ ਜੋ ਬਰਾਜਨ ਹਿ ਤਾ ਘਰ ਬੋਰੇ ਤੋ ਹੈਸ ਕਦੋਂ ਦਨ ਹਜਿ ਖੋਂਜੇ ਲਦੂ ਐਨ ਹੈ ਬਦੂ ਤੌਰੇ ਦਨ ਐ ਉਜਾ ਲੈਤਰੀ ਫਿਜਿ ਕਾਂ ਲਗ ਯੇਗ ਲਫਾ ਮਤੰਦ ਆਜੋਂ ਜਿ ਥਕ ਅਜਦਾ ਤੇਨ ਤੁ ਖੋਂ ਖੁਦਿੰ ਯੂਰ ਗ ਲੈਰਮ ਬਦੂ ਉਬਦ ਉਤੋਰ ਸਵਾ ਐ ਉਜਾ ਲੈਤਰੀ ਥਮੋਇ ਕਯਾ ਵਾਗ ਅਦੂ ਸੰਗਰਾ ਬੇ ਲੰਫਮ ਨੀ ਕਬ ਕਨੀ ਕੌਹੀ ਉਤੋਰਾ ਕਰਮ ਨੋ ਐ ਪ੍ਰਾਨ ਮੰਗ ਮਤਾਰੇ ਖਲ ਜਨਾ ਸ਼ਿਨਿੰਦ ਬਦ ਕੀ ਉਤੋਰ ਦੋ ਹੈ ਫੇ ਯੰਗਮ ਦੇ ਨਗਾ ਤੇ ਨ ਯੂਰ ਕੇ ਤਿੰਦਮ ਉਤੁਪ ਤਾਪ ਕੇ
าตอกุมตัวไล่มาทางกันละไม่ก็จ้ากันจนตอนก็เลยไปดูอุบัติอุตวาร์ตารมีบุกุญจารุนิตัมบันเดียบเชลเลนเลยกันกุรุทกันตัววันนี้ให้ไปอาชาก้าวเลยสิ่งนี้เป็นเรื่องที่มาตัมบันตุยอรุกรบดีไอ้ดะยาววิธีก็ที่ผลนี้ตุกขันเลยบันนี้นะอุตวารุชมีวิบกิจโนมตุจันมุกุยมนาอ่างนี้ชินิงเดบดีกินี่เจเนทอุปเรตตัวไล่ที่พันสงเดเรนกาอาชีวะมายามใช่นะข้างกันเลยดีบ่มายามตุกิมาเรกันอุตวารุตุชกวันชกวันกาลกาลกันกุนงไม่กี่ตันเชลฮูรกันเชียนเลยตัวร้ามรตุดีเหวี่ยงเลยนั่นเลยรำลาริบะมาโยจาร์จนยิ่งเตนปานกระบะเตลมะกาเรธีมะกาเตลมะกาชะโกลมะกาเตลมะกาชะมุวมะกาอักันบลานมาโยกนรูปเด็กตาร์ตาร์กันเลยริบะมายามาดูกิมารักอาจจะตัวร้าสิ่งลิบันยังเดินเสียเลยริบะดอคนงยงนั้นว่าไอ้เสียลักินเสียลักริบะดอมาอยู่จากีอาชีพกินดีกินนักอดุดามานาสีริขลิบกินมานาตเลยรำมันนี่เห็นผาเรียนเนี่ยเสียลักประกันดามานาเลยรำริบะอาชีพมายามดูรูปดูอุตุรุดเสียนมาดีลาเรื่องมากราตันนิกเลยนิกเลยก็เสียลิบันนิกนิบันกันตาเกิดเรื่องยาตั้งชาติดันดีฮาราจันนับดูว่าจุนมาดีนิมิตติชิวมารายบัตติตัมลันดราปะนิตีนิสัยนาตงไหฮักญาณมัมลุริบตวาญาณสัมพลนวยักละบะกานตันติทวาตตีนิยุงเลยรันเตงิตินจินสัตสัตวรกเรญาณคูตะเทกาทุติยคิอโชคปะมะพัมศรีหริกินามามตะโสเลเนกะเฮนานกิบะดาฮานกิมะตกุมอุนชาตัยชะละบุยนิงกิเลยโทรปะกันดามาจ้ากุมลบุกตัวระดัวดลายกิทักอาจจะยาวรำดายเนี่ยอาจุนทุเห็นสาวกีเตียนจะใช่นาคีไม่ชักสาวกตรามาดูดกิเฮลักเลยดนะมาจ้ากุมลบุกตัวระกิเลยรำดับดุเรเห็นดิกุนชามาโครดโฮสาวกตัวทำมวยเด็กพุกเลยดนะลานจัดรบกันนักกิมาพันดาวัยที่นงามกีเฮกันนะสัพจะจัติสัพจะกรรมตัวนบุจัติกิห้องนับตัวนบกรรมมาลังบ้าเรื่องลานมายุกนะบันีธรรมะจุดเรื่องมายุกนะเรื่องก้านะฮะกรรมบ้าอางังงั้นเรื่องนะฮะคือนับพันเด็กกรรมบัลลลลูรุระดานะกรรมบัดโดษลังจัลรุระดานะไอ้เจ้าลุยเนี่ยเรื่องนี้บ่มาราเลยเจ้าเรื่องอางังงั้นตัวไอ้เนี่ยเสตุลฮิตมังลิงไงอางังงั้นตัวฮาร์ลเลยเรื่องก้านังกิการีตงเจ้าบ่พายเฮกันนะลูรุปบ่กรรมนั้นตัวอีกายกรรมโวยเด็ดสักเอลัยเชลัยเอ๊ะอีกายที่บดีนั่งนี่ท่านะฮายาจุนก็ได้แต่กินนั่นพมายาจะอ่างเงินกี่เงินกี่โมปอร์เอร์ก้าไอ้กี่เตียนนะนั่งกี่ทบากอาจจะปานบดานั่งนี่สิสีรพุ่ยนิ่งเลยท่านะลุยนั่นรีบอ่างเงินก็จะดีมาทวายหิงนั่นบันย์ยัยท่านะตุงอุ้ยนั่นสีเลยก็เลยรีบสีนั่นเป็นตัวเลยก็ยังอุ้ยเฮียจุนเฮียใครจะพอดอาจุนอีกายกระโบยนี่ตัวเขาเห็นเลยทุเรศเหยียบประกันตาอุตุระอ่างก็ซีลีบระนิกลีบระสีบะมายามระกันตาเลียบเลยก็เลยเห็บตะกี้ทางบังคังกิดอะไรนั่นเลยไปตัวเฮ้อุบะตาอรจุนมุกตังเลยทุเรศเลยจ้าไฮบูอุตุระนั่งมุกตังฮัลกฮัวฮัลกฮัวเฮ้กาวรักปะบุอุตุระดิสโอมดาเชี่ยลีบันเองเชี่ยลีบันตัวชีบมายามอุบัตินิกเลกเลยลีบันตัวกีรักเลยยังไงกาลละตัวมุตังเกาชัลลักบัตุตัดีเกาลักลีบันตัวกีวันกีรักเลยก็ดีมีวิบะให้เป็นสิ่งมหาราชจันเมียจวายปังคุกลานาพาวุตบุตรตั้งในหายบันีกีรักกันนักกีบันตัวกีเชี่ยลักเลยลีบะอุตัวระตัวกาลักลีบันคนเจนดูการันนาอวยรบวยเฮกนิ่งละตานาหันนักยังลักฟัวนาเจตัวกีบันตัวกีรักบัตุตัดีมาคุณละตัวตุงลมดาวันโทรกเลยเด็กมามาไอ้ดิเลยทกเตกระนั้นกูรักละบุญนิ่งเลยจ้ะนะให้บ่มมหาราชกระนั้นไอ้ดิยาวเจดีย์ให้เด็กชุ่มเสียนเฮลินีฮาราจ้ะนะเอ๊คริสนาคริสนาอุตวรานังวจารจุนกูรีรบเชนังดิขังดระบุยเดียนังวจารจุนีให้บ่ดูขังหันละกี้เด็กนะอาร์จุนมากีโนปูลมากินิ่งที่รบดุยปะดับมาคงมาหนีเด็กทอลละกันเลยรีบดอมีกบตุกิมนุงรดุยปะดมะโคงนิดอลายมาทักอดิดะคิดเฮกเนลักปะกานดาโนปุรกิคนเจลละดนะจนรรจนจนรรจนจนจนรรจนจนจนรรจนจนละดนะ
Arjuna no porgi khonje ladu hetta han gibada shur hai basine nungsi bas shur miu bagi thamui bu somat lari bani shur miu bagi thamui bu khoyang khoy saun hal lari bani shur miu bagi thamui bu joi torga asaw bu pohal lari bani no por ma gi nungsi de jagat somane bagi masak oile ba khonje ngi shur do hetta han gibada utwor gi akiba mayam pon maksu khao no porgi khonje ne ai wo jabu oile ga dar de lai thor ga yeng pa kanda mai o jar jan do dolai ma thakal lep la ga lai ba utoran lab na ure krishna krishna ja hayam dere ge utora do sien jhel lagi ja shiru badagi hogulak pagi mantra hai hai bado na cha utora di kaok thok lure dana ai o ja shiri hai bage wa khanda ai di si lure dana e utora o ja bo ai di kanana shiri hai ba Jabu, Nana Yana Mikab Tolak Pakanda, Ujagi Diheda, Ten Yurga Lerem Baduda, Nana Ling Hidra Baduda, Ling Dragadi Mu, which is she, I was a sheet of winning with Sienjerum Livani, Krishna Krishna, Utora, Ujabu, Bama, Namazadi sheet away. Namazar Juna Shiri, Hibudo, Nana Kanga Devadi, Diheka Koka Tongana Tarabakanda, Namazar Jun Shiri, Hibudo, Nang Asato, Ujabu. Uja hingle lalamu pangi dauri barai lande loitana adu di ujabo nanaye tumingi krishna krishna angang sidi karna ki va patri na sidia he khala dar utora nangu ta sene tumingi barane nanaye tumingi ye lao adu di piram sai kho maru masta nang tum jaru lao watana utora do karana ga lan pagi ni hai bada karana ayo jar jun ja apaman period bani amuk ka handa ke loira ga di loi ga dauri bani ai tum haura ge lan yau ho roi ga dana utora sanghal lagne re ka ke hek lai ji mata ngadu dari harajan nabudho utora gyan mur sagat oi tu gharaba nikup bada de harajan yatha ke somda kam dauri leram lari ba Arjuna Makhau Pung Laura Maharaja Karana Ahan Bagil Lanjanga Dadi Maharaja Aibu Lakshakar Hadati Nahak Son Gadava Nam Son Mikupaduki Manu Madada Arjun Pralogi Matogum Provokali Mamangi Matanda Akasa Tamla Karava Bidya Punamang loi na kamla prakash tauragiye dan. Tengong na gimasin parvati in makhal mayam punamang kado karan na githaka dito amukha na lal do haurat pa. Lal se karan na kala pa arjuna kala pa karan na kai amanasi hengai amanasi wati jai krishna jai guru diya ba jai parasuram guru diya ba dan. Maagi mukha dira mabungo ki namamrita sole na ka joy para joy mukha mukhi bayog narivada. Matang na dito harajan. Arjun Kendong Dagi Maha Biraga Masagoi Karaba Adugum Laraba Brahmastra Alayram Lariba Brahmalukta Tamla Karaba Vidya Punama Prakasta Uragetana Ten Punamakado Sarpagatong Magathavagi Hikta Karanagi Maikai Tamla Dana Kablakpa Kablak Lariba Ten Arjun Gittin Asyambanati Shaturapada Telamani Tenga Thongbada Maranai Vida Tien Tara Songthoraki Kathorapada Shyamani Haidharapada Lishing Lishing Nito Namit Aduda Maharaja Janneto Nabudau Arjun Adugum Narvatin Sargada Tamla Kharama Vidya Puna Bagado Prakasta Uraki Edra Tieno Daki Tela Do Satpaka Thongbaka Thapaka Tenaka Temaika Tengu Katin Makal Mayam Puna Bagado Karana Gita Gadada Pan Parang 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 Hekta Kapsalakpada Shaturapada Telamani Tenga Ardi Tien Tara Paithorapada Shyama Haidharapada Lishing Listen, listen, set for the tail and a hider for listening. Miko Paduki, Manu Madukar and Tamu to Sung Hig. Krishna Krishna, Hibohoi, Colonel Sidikado, Artulis Nikarai, the Senator Bidia with Tamlu, Sukum of the tail, say, You old gentleman, Sigi Manu Marida Karana, in a Kalabaratika, Alan Mukamuki, Mayoga Pada, Arjun Magitil, Akumba Shikanga, the Ringashi Kadumadi, Prakasta, work with even more than a Tamu the Kanye, Karana, Arjun Yitaka, the Tien Kapanam Hidari, Tamu to Sung Mirga, Arjun Yitin to cut never one of the Masha. Mapum Teki Dolai Tobangam Hidare, Matanga Kanana Ugare, Kalinavataru Kerbatuzon Ugare, Karamna, Aitao, Karanese, Soydana, in our Arjun, you couldn't the Pran Mangavatari, Karamno, in our
จงเตลสิกิมายุกัดเตลหันบังคมขิดเรตเตลกักวันมารณาอยู่ในเฮริจนะกันนามาตัววัดอูบดะดุริจดหนปากขัดขัดบ่อยเดียวเช็ดเห็นเลยฉันเลยมาเกิดอุปายเลยนัตรบกานบุตรีมันตั้งบุตรนิ่งไงมิคุปปะจุดามามาโชคกันนัตนาไทยกันอะไรปนเตะมามาสังเกตเลยกิลันพมายาสิกวาตานักที่มาตั้งอันนี้โชคกันนี่นะบังโอ้ใครอยู่เนี่ยมามายิ่งเดียวไอ้ปราณมรดาดุริจดหนได้กิดเย็ดทั้งบ้าปามบ่มเนี่ยนะอาชาตัวรุกเลยนี่บักการันเช่อินาวอาจุจิขุตปราณมังที่ตัวเวมามามามันปากาบุตรีมันตั้งบุตรอุปิยุเนี่ยมามาเฮ้ยให้เด็กบอกมาตั้งสิยาวรบจินังดรามะอาดรามะให้เธอที่รู้ด้วยกันยังไม่บ้าให้ไปชิดมาตั้งชาริงไอ้การนั้นสโวเล่บอกเลยตัวนั้นมาถอยแล้วหอบวันนะรวยรวยกันดูดีบันเฮ้ยการนั้นเชียอาจุนอาการมันลานมายุ่งนั่นยังไอ้การแล้วด่าแล้วจำนั่นบ้าอาจุนเลยเชียการนั้นก็มายุ่งนั่นยังไอ้ด่ายาท่าเตะชมนั่นกิตรงอินนั่นนะชั่วโมงมาอุลิชิงมาท่าจัลล์ชั่วโมงนั้นเนตแล้วก็ฮาลาฮาร์กอลแล้วก็ลังลังการนั้นก็ขุดตัดชีริกสีงั้นเชียจะนิมิตาอันนี้กิมรักอันดับสักนั่นก็นานาวอาจุนมาถอยลงบนนั่นนะไอ้นายยุดนั่นนะอาจุนอัปมาณปีบังงั้นนั่นเป็นลังบีเลยด้วยเฮ้ยเด็กไปตาดูจะดูว่าน่ะมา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 กี่ปุ๊กสิชุ่มนึกกังมันจะกูบุดียามยาวริบจานีน้ำมากำตั้งกวนยีฉันหายลันพมายาเยสิดาทิลเล่ชาจูลฮันลังอิงเจดีก็ปีกีดูจะดูว่าน่ะหายบ้างเฮ้ยดูช้าช้าดาดามหาราชทิลเล่ชั่วโมงมาบุลิชิงมาท่าจันงั้นเสกเนี่ยไม่ตายังงั้นเอาอ่ะนายามาอาร์จุลเสมาถวายลงสิอิงเจดีก็ปีกีไปตาชั่วโมงมาบุลิชิงมาอาร์จุลกิตุงมาดูเหตุท่าจันแล้วปะอาร์จุลเดย์ตุ้มเดชมูสังเกตเหตุใบดูขังกิดระบายนี้มาตางาดูเรฮาราจันอิตุ้มตุ้มนิ่งเดินตุ้มจันนักเลยดำลายบุกอุตัวรนักขังกีกอริโมตุ้งสุดาชูมมาตายเดินนะยาดลังบกิชูมตายกอริโมเดินนะพิจิกังลกิยังรูปกันดาชมูมายามปุ่นมักตุ้งเดชเดชสังเกตไปดูอุเรอุตัวรนะปากขัดขรบวยเดตุฮาวจ้ามังกิลันลายเดียตรงนั้นเดชมูมายามปุ่นมักสังเกตเอโอ้ยาดันเลาวรปะอาร์จันดีชมูสังเกตเอให้เรนเลาวรปะดูดาคนเจนที่ตายเลยทุกเลยยิงบกิอาซาดีอูขิดระบายเดตุไอ้เนี่ยเห็ดตรงงวยนั่นเลยทุกเลยบดาเตะเลยมันหันเจลก็ได้ไอ้เจ้าอายุลอยก็ดูริบันนี่กูขั้นเลยด้วยนะเตะเลยตัวกามเนี่ยกามเนี่ยโชว์หุ่นกันนี่ให้แบบอาชาเก่าเลยด้วยนะกันนะมาแต่ว่าอัปมาอันตีเลยมาถอยเราเลยดีเลยด้วยนะเตะเลยตัวกุ้งเนี่ยกุ้งเนี่ยกำลังกันริบันตัวกามเนี่ยกามนั่นเราเลยดีบ่อุตระชั่วโมงมายามสังเกตปะตัวนั่งอีปากยังมุตมาติงอวยรักกูชั่วโมงสังเกตปะตัวนั่งมุตังยังเล็กโอชั่วโมงสังเกตปะตัวนะไอ้กีดลายกอดกันตัวเรียอีปากชาบันเนียดกันตัวเรียให้แบบกาลเลยจ้าฮาวจ้าจ้านะนั่งมุตังเขาเราโอเนียดทริมมาไข่โกทริมมาไข่นั่งวางงานนั่นดีให้รำเดินเด็กอาร์จุนอิงเกตพกปีกเหี้ยบตาโอ้ยาวนั่นไอ้เราจะดังกันอะไรจ้านะพี่บังเชมเนี่ยก็อุตระตุ้งลมในสังเกตเลยปะชั่วโมงมายามพุ่นมากระตุยเงินเลยกีชั่วโมงสังเกตอีกการนั่นดีอุยการนั่นทั้งหมดขั้นละอีเหตุจะทอดนั่งชิดธรรมเลยมันเดียดกว่าการนั่นไอ้กีขุดอะไรตาปราณมังเลยก็จะบ้านนาวอาร์จุนเลยชิบุนั่งไอ้นายจุดตาหัวรักจะนั่งชิบุไอ้นายจุดตาการนั่นอาร์จุนอัปมาณปีกีบันยังนะการนั่นไอ้กีมิงชัดที่นี่เนี่ยบกิดมันตั้งลังลักเลยบ้าทั้งหมดขั้นลีมาทางอะไรตัวการนั่นนะชั่วโมงนี้ตรงไงตาไอ้กีเตลสินะปาลก็อาร์จุนเลยสมัทไว้แล้วหัวรักยังนะเตนกุ้งกุ้งกับเด็กคนอะไรปะตัวเตนกุ้งกับพี่ให้บุตรนี่กับลักนี่เตลตัวกักนะกูคนอะไรปะตัวมารณาอยู่ในตุกแล้วก็ตากีมาทางอะไรเด็กชั่วโมงมายามพูดมักชั่งลักปะตัวลำชามกิปริมาณยังใครจะยังใครจะกินมังการคนมังการอุตระตระตระกินมาฟันนามาฟันกินนิพานตระเรตระตุกตระมังการมารีดาห้องนาอันนี้ดาเยี่ยกระดูกมังการนี่ลีรุ่งมักิปริมาณทั้งไงจะกับชั่วโมงกิมานาตัวนักโคตรกระดูกเรมักห้องนันเนียกระดูกเรให้บักข้าแล้วเดี๋ยวเฮ้ยลาวเหี้ยบบูวันจ้าให้กันธนีควันเจนตาบดาอาจุนเจนตรงนี้ก็ประจบานเจนขบามาตั้งชัดเลยนี่ก็มังตังตุงมังโอเลยนี่ก็เจนเลยก็พลังเฮ็ดทากันบดามังมันจะไปกันไปเจนเลยนี่ก็การันกิทบตาเจนตุงมันจะไปกันไปเจนมายามาตุนะชั่วโมงมังก็ตุสิงกันมามังก็ทบกับปะกันนับดูอาจุนนะบิจอยสังก์กงปะกันฉันก็ติดลายามาเปลี่ยนเลยนี่อาจุนกิทักกันลายใส่ถักปะกันจับมาในเฮรีจับมาในเฮรีนี่เป็นอะไรต่อการนะอาจุนเตนะพาเลดันเซนาขังกีสมุบายามพุนเมกัจจุโสดีเหกโกกตงานตาระดานะ
บริจาบานเตียนขวามาตุงลมตะปายกินไปดูนะเอ็กมาถอยเราเลยเลยลำบากนึกไม่ถึงจะเอาอุตุรดีฮาวจ้าเดินเราลำเลยไปดูชั่มูลเนียดกระดูกเรียกวดกระดูกให้ไปดูมามิดนะอูระบัดมาดีมามิดปังมังงั้มเดินนะมิดอุชลกะขังรีไปดูปังทุรปักันเดียมันด์ชั่มูลมายามปุ่นมักกระดูปุ่นูให้เราท้าดูดพบวนตาวกินมาตาวกุมจิงดุมมาชาคินบกินมาตาวกุมมรดูดีเฮยชั่มูลมายามปุ่นมักอูระบัดเดียอินนัยหิงชาร์กเลยรำมาดูอุบะดูกตัวราก็ยาวดังนักขี้สิ้นใจลักขี้อาร์จุนบุษเจดีโอจาวูเปรมมะลิงกอลลามดีมาปุกมาปุกขุดิงกันเลยโอจาตัวละบันนายโอตัวละโอจาร์กีโอจาร์กีชิชิตุงินบายบดูโอจักีกูดันเปรมมะลิงกอลลามเลยอาร์จุนมาชามังกูขันละดันเสียหีวโยเสียเองนูเรดกะเสียหีตารากุหันโดยกายเนรักละระบาศรีคริสต์เนกิมัชลีเบมัชูบดรากิกระบัดกิอุดอยวยขระบาบีเมนุมัชากิปาสิลพรีมปุระเบกะดุบลอยเนกะมหาบลีเนกะอิปากิปงโอุตราลาวนังคีริบกะริกิโนอิปาลัยรีเนอุตรากายาเดนุสิเลดนาอาร์จุนอุตรบุพรีมบาลิงโกลอิปากะริดะมิคุปอมตังกุรุศิษยามาปูบานายตัวดลายกิทักอาจจะมีคุปมาปทากิฮาราจันกรณ์อาร์จุนกิขุดอดุดาเอกไม่ที่ครับดาอุตรอาร์จุนมีคุปมาตั้งเสตวลังบพังกิมาตางาจุดเดลลาลเสียอักันบรทีให้บดุเลยตรบันีนาลานเชียงบินวสีเลยรักตรีทุกดรจดฮอนพวกนิ่งวารดีอคันบาระทีเลยยังไงกาลละดีดรจดฮอนละทุกมาเข้าพงงางบังคำลำมีระทีให้บดุลมารายตาลักละบกาลละดูดีดรจดฮอนน้าพัลละดูเอกฮัลลบุยนิ่งมาตางวัดดับเลยรำลาเรียบสุขันีสังเสริญอิมังท้องพวกนี้เดือดสินเดือดมาบันเลยกระมังการได้อิมังอาร์จุลเสียอปมานพีสิกีเดินนะไงรักปันกูบุดีกุมันตรนาตนะอาวาวกายาพีระดับสูอิขุดมักนังสิดีอิมังอาร์จุลเสียมายาบมานาวกันาอุดริงาชิดมัทวายเหตุลาวรุรักมามันเลยดีเดนะโชคันีเดวะลานสังกัดอุริบันีเดนะดอลายเดุกัลลอยนาร์เดนะอาร์จุนกีมังโอยนาร์เดนะกัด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 ดาเหตุท้องเสลยมาตางเดุดีฮาราจันอุตุราจุลนีเดุดีมิคุปอมตังสเชตุนพังบดีเดกายาดฮาราวกันเดนอุตุรมานนิงลมลีวะอชาดุกะอีปูนี่ขลังบดุกะมาอยู่ยาอาร์จุนโอยรำบดุกิตาวทุรกติบลาลงมายามปนมกะดูอูรุระกะอุตรามังลามังนาตาไตวังนาไตวังนาตาไตวังโอยนะลานเยงลำริบดุอักีบกุอีโอยนะระกะเยงลักปนีนะไตวังนี่ให้บริสุไหงันเดบกิมาตาวกุมอังอังดุกิมาพมดลาลกิเฮกอูกิบดุดะอังกบกิมาสักให้บดุโอยระกะเลยดิไงมิคุบะมตังเสตุนพังเลอาสาตาวระระกะอนันดวยนะปุกนิงนงายดิงายมิคุบะระระโชคันีขังหูดันะอาร์จันเกมังวยนะระดันะดอลายะดมุกะดะกะดาท้องเจลัยฮัยฮายอันจูไอ้ระกะระมกานะนังบุมนัดพอยลงเกดันะไงระกะงะสีดีบิราลัยปากอสีดานังปรานมังบะไฮบดูอวยระบวยไอ้งะสีดีชนกะตะบะนามชนนายมันนั่นเอาข้าวเอาคุ้มจังกันจังนั่นถอยลงหกตะกี้จังนะยังงูสักไงยังมั่งกี่อัลนี่ให้บุญยาสาสันมานบุตรีลู่ลูกนี่มาสักครั้งด้าบ้าใครดูเกี่ยให้นั่นอะไรก็ยังไม่ย้ายมาดูดีเนตรจันนะชุกยามาเตียงกอลมายามพูนมักอสิบุลุยนั่งกำนักประมาณปีบ้ามาถอยลงบ้าใครดูรู้ดีเกี่ยนั่งบุธรรมลูกบุกี้งั้นสิดีชาวคนนี้กี่ขุดอะไรด่านั่งช่วยแต่ละปราณมังบ่ให้บ่จะวุ่นเด็กแต่บ้านนี้คนไรไปเอา
อรจุนนั่งทบแต่ก็มีโอ้ยบ้านนั่งทรมประชิดจุนุกนิ่งโวยตัวชกันีมักนั่งอรจุนกิมังก์ลานิกกายนิสังกัดปัจจุดาทำโวยเด็กขลีไอ้คุยมามุสิบพกีเรกกายขลีโวยตัวมามักเสียลานดีลานสังลีบ่ายไปตัวโวยระมาลไปอรจุนมาในยังกัดพ่อมาทำเด็กชกันีตัวนัดที่โวยนั่งอุกิดรวิตรนวันนับปีมโวยนั่งขันกระบาลีตัวजगह संसार से के मनु मरे डा सजी ये मगी कई ये मगे मांग गड़ोड़े सजी ये मन खोसावन कयाम कोई न खोसावन गंगा दगे तो मतांग गड़ ददी हराजन आर्जन थोई न सिंगरु दे मोंग हारु दे तम ने इंगले थोड़े मामा मामा भो खुलाई थोन भी ये खल्ले रगे लिंग सल्ले इबरन है नंदा वो न थाई लोग ये तो लाई बनी है खुलाई पायों मामाนามาทบลวนกายเยรุมาทำกุยเร่ตรีโอดาชระบาชระที่อากีเสหีตารากุหุ่มดุยสุรกเวมามานามาบักที่กษัตริย์ดาวะมาเสดีไอ้มามาขันหงระนกุจะบเสไอ้กายาดะนุไงระบักนามาบักที่กษัตริย์เยดนาสาวกนี้กิมางเงิดระอาจันบักที่ตานสาวกนี้เด็กขลีเอ้ลันพมมาใหญ่สิแต่นั่งนั่งก็เขาเสพปุ๊บเบียบาร์ก็พาร์ตินั่งบังกี้ก็กายกันล้างเลยทุกนั่งนัดไฟกันอยู่ให้กันเหรออรจุนเอ๊ะมามาอามุขตันนั่นนัตตันตรินนาวาร์โอ้ผมลึกมามากิทำโอ้ยเองขี้เดินนะนับอาร์จุนนะลังจะบับบูฮังกัดจะบับบูอะดุกยูน่าบังตีมายุกอะดุกเลียบละระเบิดนะมามันนับมากิมังก์ก็ยามกุยนะข้างกันตัวริบันห์มามาอะดูไอ้เด็กดิคุณไล่ทนพี่รักน้องเหตุไหนเด็กปะดาชอบกันนะอาร์จุนจะไม่เคยรู้จะเตียนกับลักปะดาชอบกันนี่มากุมบันอาร์จุนจะมาดูที่ขยามคุยนะข้างบังงั้มก็จะเกิดว่ากับลักปะดาเตียนแล้วตัวลอยนั่งงั้มเหตุกับแทลมเดรย์เด็กคุกเอาดั่งนะอาร์จุนเตียนแล้วตั้งกับขี้บิดากับนะบุหัวนะปะดาชอบกันนี่ปากขัดขืนมาชาปุ่นมาขุมบังลุบีดูเหตุยังหัวบันนี่มาทางก็ดูที่ฮาราจันมามาสิบุขยามคุยนะไอ้เนี่ยสมนลานมายุกนะรุกตะอุกเย่เตียนนั่งสิอัปมาลอยนะปีไปยาระบันมามาเสียไอ้ตัวกูมาทวายเฮกลงไปยาระบะเขาจะเถียงกันกายาดะมามากิกูบุธิกุมันตรนาดกายานะอิเซน่ามังอาอิมาอิชาพุนนั่งไอ้ตัวกูอวาบะปะลอยกิอิปากไอ้ตัวลุบลีบันเอพุนนั่งไอ้ตัวกูขลุ่นก็ติงเสกิมิคุปเสกิมันุงกันนะมามาเสียมาทวายลงไปยาระบันไอ้ตัวกูมามาเสียไอ้ตัวกูนั่นแบบอวาบะขยับปีกมันนะอวาบะพุนนั่งไอ้ตัวกูมายุกไอ้ตัวไอ้ชัวอวาบะขดังปีเรนก็มามาเสียมามาอเมริกีให้บอกกี่วิทยาคือกุลละดูขังหันเลยก็งั้นสิที่มามาเสลักนั่นก็เกิดนะอาร์จุนเต็นดงไม่ต้องดังเกี่ยมหาเบรากมาเสกไว้ขันเบรากบานก็ว่าเตลมาขึ้นสะทุระเย็นมาทางนั่นก็ได้ฮาราจันเลยลำนั่นว่าอาร์จุนเต็นกี่เต็นจะเลดระนิโอมันตรชโอลเลยก็สิริโกวินเด็กน้ามามริตเกลวยนั่นแหละนะชาวกันนี่ก็ไม่ใครยังจะเตลดูพะเนี่ยเหตุการณ์คือแบบชาตัวเราพอจะเตียนี่เตียนการเตียนไปทุรบกาลแล้วเดี๋ยวมหาราชจะมีจะเท่ารีงาต้องไปทุเรียนชุมนักเท่ารีไว้กี่ตัวเรียดอเท่ารีเยดอเหตตามหูปานบัลลินจิมาตัวกุมขัดละขัดละกับไปฉันเขวบัวตั้งจากเดี๋ยวเดียชาวกันนี่กิมมาขุดอันนี้เยดอเท่ารีเยดอนะกระกระกระกเหตตาพายฉันเขมาโคงกันนี่กระกเหตตาลักษณ์เลเรนกับชาวกันนี่มิคุปตุกิมานุงกันดาปุ่นฮิบวตั้งจาดุตัดิฮาราจันเลมหูริบทาวรีมายามปุ่นมักเกิดระชกันีเยดออุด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 เฮ้ยเยสันเลเรดากิสีตาบุกิมาตุกุมตาสังขีมาตังกัจจะอาร์จุนนะเจนดงตะเกียเตลมมุขสตุระกีนิวมันตรสุลีปวันเดียบันุงศิกวะเดียบตาบอบาหันตาวีเด็กมิคุปตุกิมันุงตาสุกันิกไม่เคยรู้จะพันเฮ้ยกับสังขีบบัวสตุระปัจจิตินิจิตังอาร์ตินิไปทุรุปริปัลลุยนงลีนุงศิกวินผู้ดูระกีเนี่ยนงลีนุงศิกมายามาตนะโอโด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 คุณจันทร์เก็บบ่ดอลายมาทักกันตัวเด็กสาวคนนี้ตัวเลี้ยบแล้วก็เลยรีเลี้ยงมาดียาดยาปุ่นจันทร์ธนบัณฑิตนะนงเลยนงเช็ดอันนั้นนะชัด
เฮกขุมฉันแล้วก็บูชกกันนี่ตัวขังห้องกันเท่าดีมายามันตัวปุ่นเกเรแล้วก็เลียบแล้วก็เลยที่มันชกกันนี่ตัวเลียบไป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 ไปขันแล้วยังนี่ก็ได้จ้ะแต่จ้าตัวเจียเลี้ยงเลยดีบ้างอาร์จุนขันลีไอ้กิมามาเสียงเสียงจิกาได้ยังทำรู้เสียงลักนั่นกิขันเลยจ้ะนะดิดยากิกุลเลยตัวชกกันนี่ตัวเลียบไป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 ไปขันขันเองนะก้าไอ้ตัวไปชกกันนี่มามาจะมาทำตาสามมังอาบุยิงทีนั่นบ่ากูบุติกุมันตรนาฏกายามากิขุจินทาวรังนั่นจะกินกษีอาวาบุอิบ่าอาวาบุปุ่นมันก็ตุกิพรีมกิลเลมลวยเดินมามาเสลักนาระดีกันนะอาจุนวิทยาดุประกาศตัวรับป้าสมเด็จกัมดาวีโชคันีมาสาสิปายกิให้บุตรขันลักเลียงเนี่ยนุ่งเช็ดมายามปุ่นมันก็ตุกุมจันลักปะดีกันเดียป้ายกิให้บุตรขันลักกับกาลนั่นจะโชคันีดุกันรู้ตัวรับมาตัวสีบัวดานะโอมามกิบุยมาลหันบังออิมาดุดดามามาไปเลยมามาไปเลยมามาไปเลยไปนะไปเลยฮิกเราหนักเองอันนี้ดุดดูคนนักขันลีบนะโอ้ไอ้คุยมามาสิดีกูบุติกุมันตรนาดให้บุตรกิเห็นตกเลยดานะบายุมันตรกับไปเลยดานะไปไปสุ่งงบวยเนี่ยฮิกขันเลยดานะมามาลาไม่ลาไก่ลาไม่เนรเนี่ยก้าไก่ดงเจ้ามามาไปยี่ให้บัตรเสียคุยปุ่นน่ะไปมินนะชีลาสังเนี่ยนะสังเนี่ยนะก็ลูนทุ่งน่ะไปพี่รีบะไก่ที่โน้มามาเฮ็ดไปเลยให้ลูกปอบโชคกันนะโง่มามาน่ะไปยี่เป็นไปมินเงินน่ะไปมันน่ะทีนี้ดูจะดูคนมามาไปเนี่ยเฮ้ยให้ได้เองมามาอมุกต่างไงโขอุปายที่เลยแต่ดูจะดูคนขัดละกันมาขุดละตัวเล่าเรื่องเลยฮวีชมเนี่ยนะกันดาวีโชคกันเลยนี่ไม่ได้ดีด่าอาร์จุนกีวิทยาเนี่ยยังนักประกาศเลยที่ตัดดีมาเสด็จเสบีราเลยปากันดูกีอาวังทั้งบสิมินาดูด่านิพามขักลวลาลัมแซมขักลอยบุยเดียดลวลาดูดิงรังดูดิทัดดกทริบุยเดียดลัมแซนีลากทริบันีมาทักทักเสียงบางกับไปว่าอยากพ้นเตียสกัดอสิกิมันุงกับลัมแซกีห้องนับวันทงนับพิงขนาดนี้มาปูผงดูเสียงไม่อยากขึ้นระบาทิ้งกามเลยบันีดูอันนั้นลำจ้าลอลาเลยนี่ประตูแกไม่เคยทำในชาวคนนี้ตัวเลี้ยไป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 ไปแล้วประตูข้างห้องทำในชาวคนนี้ตัวไปฉันขันเองลอลาที่ทักกันจะดำตั้งชาวคนนี้ตัวลงละเด็กเฮ้ก็ทำที่ว่าบ่ชาวคนนี้ตัวมาเท่าไม่ยากที่ประตูสู้ลอลาที่มาทักกันลงละตัวงรีนี่ฮาราจันนะตั้งจ้าตัวเดียทั้งนี้มายามปุ่นแบบอันนั้นลอลาตัวก้าชาวคนนี้ตัวก้ากระดกกระดกอาจารย์กิบิทยาอังกปนีเฮ็ดกิสังเกตว่าบัวลอลาดูสูมาทักแต่เชียงบางกับไปว่าอยากขึ้นเรือบันนะให้เด็กระบุยดีปุ๊บลุ่มมันทัดระบุยนุ่งทุ่มมันนั่นละระบุยเฮ็ดหลังหลังแบบนี้จะดีมาคงคุมังตุตะพิงตะพิงเห็นแต่ทรงละเอียดทรงลิ้นมาใครมหาราชจันเนรวยชาวคนนี้ดูมาทักแต่ลงมันตรงลำบัดจีเท่าที่ดูขรกโกมันขรกันนะอาช่วงคนนี้นันทารักอะไรนะขรกันนันทารักขรกันนันทารักขรกันนันทารักชาวคนนี้ดูมาทักแต่ลงมันตรงยังไงจะดีขรกบุภัยดูลงมันตรงเลยให้ดีประตูมาทักแต่เลยยังไงจะดีขรกบุภัยลงมันตรงลำบัดจีขรกันนันทารักขรกันนันทารักขรกันนันทารักประกาศจีมาบุกมาป้าดูอุทธรกันเลยนี่ลามชุพังดามขชุปุญชันนี่กุมเถบชุยาดาตัญญาดิตติลอลาดุโชจงบยาบมะไคทรงลำบะดะเนี่ยวรักละบวยเดตชุมนทัตตะเลยงไงตะกิขระพระมีมบุกมายาดิตลอลาอะดุดะชอกกะนี่นะไผเนกะเลยกะบะดิจงบชิยาดะเรเนี่ยช่วงบ่ายไปสุดมะคงก็ดูขับรถกันเอาเลยวันนี้ขับกันแต่ละมะคงก็เดินชาวคนนี้แต่ปู่ปู่เห็นทาราวันนี้นะช่วงก็ดูยาลับตาเนี่ยขับไปยาบมะไข่ขับลำแรงแล้วก็ลอลาตัวนักกันเดินไปนะตั้งเห็นตู้กีบัวนุ่มนิดอันดูเดชาวคนนี้ดูนะยุงแล้วก็ตากีบัวบุ๋มมาดาวน์นะยาตรีบสู้ลอลาตัวที่งารังเด็กที่ทัดดกตรีวันนี้นะมากีมะกูลดูกีจักรดิ้ดกงกุดกงกุดตาลอลาดูกีกูบิสตังงตักงตักตัวพันจูเลยตุ้งแล้วก็เลยบุยเดียดอยตันจ้าดูเด็ดเดียลอลาเดียกูบิสต์มายามกุดกุดตักตัวพันจักรดิ้ดชาวคนนี้กีมามาเยดูเห็ดตาลูนะบุยเดียตั้งจูลุกขึ้นบัวชาวคนนี้นะยากขนาดนั้นชูกันแล้วปะบัวต
ันจาดุดีฮาราเจนะลูลาบุสุลงนตารมบดกิวไหนกินแต่เนี่ยมามายมาชาดุนะเพ่เฮงกันลักบุชกันนี่เนี่ยมาดาวยาริบุสุลูลาเนี่ยมามายไหนกันปะจ้ามามายจอมจอมลาวบดุนะชามูระดุนะนักันกิคงคุณอันมดมุลุบปุระกวยเลยตัวลุบลุบดุนะมุมไหนกันลักดีเลยก็เสกกันลักบุสุชกันนี่เนี่ยมามายดาเสกยากเลยดาเสกยากเลยดาเสกยากเลยดาชกันนี่ยากเลยดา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 โซลเลยบ่มีหาดาจันนึบจ้าเฮ้ยยุงลักละมาตํามาตุตะที่หาดาจันโลลาตุกิมาปูดอคังนิงนิงเซงอบอยเอไอ้กิโลลาทาดอกูดาริดานาโลลาดุมตันทาดอกูดากิยดานางาดิปาระปาระปาระมะกูลเลตุดิเฮ็ดเซงละปะดาโลลาตุกาชอกะนีตุกามีดาโลลาราไฮบะดุคังดะบมะไคโลลาดุกิชามอร์กิจงจงลาวบดุนะลุกปะกะไตบะกะลุกปะกะไตบะกะกันบะกะตามะชาปุนะมะตอโลลาดุกะชอกะนีกะอะนีเยโตทอรีนีกะปุนเชลเลจาวรังจาวรังชาบักชาบักลางลกิเฮกเลดัมบะดุดะติยะกุลลิบะรากัมดอรีบะโนไฮบะดุสุคัมดะบะมะไคมะปูวะดุสุทาดุกุกิเยดะนะตะพิงตะพิงเฮกชังลักปะดะโอยรัมลิบะพีบัมดุอูดะปะคัดคะระบะเยโตไฮเยมาไฮระมันีชาชามวยบุลองเฮอมุกตันทอโลเฮเฮลองเฮกิจวุรกินเนี่ยมวยป่าวงกิจวุรกินเนี่ยป่าชีมาชากับมาในระมันีนี่ปีมายามพุ่นน่ะมันตัวเชียนทอเลยกิจวุรกินหังรูปการเดียมากิลลามาปูวะตัวเนี่ยไฮเยมาไอ้คุยลลาลำชาเสียงางอุนเนอร์บาลินเฮียไฮระฟังวะมาในระมันีตัวเนี่ยสังเกตเลยกิจวุรกินเนี่ยมวยป่าวงลลาเสียงลำชาหนี้เนี่ยเฮียไฮเยกี้ฮะอะดิงไอ้คนกำดอกดิบนอสังเกตเลยก็ยังรู้ประการแต่ดิมีมันมากันแต่ภัยในตาหรือกันเลยล่ะเฮ้ยนี่พ่อมาซานั่งกันนานอหังรู้ประการแต่ดิชาวคนนี้ตัวเชียนบ่หายได้แก่ดิหายดอกปีเด็กเล็กแก่นี่ขันเลยด่านาตันจัดดิฮาราจันบ่มหาสวยไอ้เสตย์กันนานตีคาวรกปันดบสามมังานจักรนสโณดิบสันดรบังสกิมนุงมดดลัยหรบมคุยสามมังาดุกิมามสวกนีหายบดุไอนีอวาวตาริบดุขดสากิวารีปุณวัตุลวยนีเฮกลีรุบดุตติยมะพูดุนะไคลมหาภาพีสวกนีหายบดุนังโหยสามมังาบุนุงสินะหันดริบาลันจดรบปันดบมังาบุโพนะสะลัลลิหายบดุนะหากิกูบุดิกูกุมันตรนาตะกิคุจินทาวรางะตุนะลางกิบนีมหาภาพีงะเชกเนมิตานั่งจีพรานกันบีบกันไล่ไอ้ลลาดุกันลอยนั่นเองเชื่อมรวยไฮรัมเดรดะกายุมบูวดุกิมรมณีมาชามายามปุ่นนกตุสังขีนุมิตอดุเดชอกันีดอลลาดุดะกินนันทบังงามดะเดนลงนัตตาลัมบดุกิอุปสลเลดะกาอดุมกเฮกันไล่เยทาเตยชมเดนกันดาวชอกันีนับปอบมติงเยดะนไฮรักปะเดดุรจดวนฮาราวรันชอกันีดุสูบายุมันตรนะไฟดะกะสะขะริไหบะกะอะสาดะดะดรจะทนมากิดะมะตะลานสังวินะบะกะนาลัยขิดระบะดะติระทีกันบะไลนิงไงดะนิงทองนะปังกะลไหบะดะโวยบะนีนิงทองมานะชาววะดิมะไรบะกะชาวซะบะนีจะกะนะโสนะริบะนีดาอะตุกุมละระบะดรจะดาห์มานายไหบะดะอุรักตระบะระทีไหบะดะยาวรักตระบะกาลระดะปังกะลปุนะมะกลวยนิงงำนะมะยินตารักเยดมะตางะดะติฮาราจันไลรัมละริบะดรจะดาห์ชียาวรักะดิไอเฮกซังเลระกะไอ้นาวอาร์จุลเสียมายามะมานาวกันาอุดริงกันสิดามาทวายเหตุเล่ารูดักเย็ดนะดอลายกันตัวเท่าเจลัยย์อาร์จันกีมางเงินเดิมข้ามุขีดริจดูฮันกีดอลายจับเหตุข้ามอาร์จ์ทั้งกลอนกายดีมาบุตรน่ะตำลักลิบบ่าวฟูน่ะมักตารูดักาอิมาบ่าวอวบฟีกิมเสตย์กันหานาเจดามาฮาราจดริจดูฮันีไฮเบดข้างละข้างละตานตานาหงจะแทงกังกายอะไรก็ยิ่งเสียงมังอาบอาวาบปีกระบะนี่ไอ้บ่ตัวอาร์จุนลอยนั่งมันขันนี่ลานเจดีบีมานายพันชาลีทารุปติบุกุรุสบามายายเดบัสตรฮานุลลังที่มาพูดนั่งมันก็ตัวลอยนั่งมันขันนี่อ
อดูปันทุกมังอาดีนองมันจะทุกข์ลุ่นกายจีมายามามาอุเรนกับบักจีลังบาครูอมลเรนกับครูสบาลังบดีปันทุกข์กินธรรมนี่มรรมจุนะมายามามาอุเรนกับยามบัชเอิมากิปริมกิลามันเซงเกมายุงนกิสังกัดดีบดอสังกรามิลันพัมมายาจะมายามาอุเรนกับมันจะทุกข์ลุ่นกายจีดอลายกิสงฆ์ธรรมกับปันทุกข์นับดูอาจุนโดเกลย์บัสตะบันทีนักพีเรนกับนโมนโมดาดาบาราวนั่นเอาอาจุนบักจีกัจเรียนบักจีลังดีสลากันเดินคุ้มมาเยี่ยงเราเลยเดี๋ยวสบายมายามพูดเราเลยบิสตุบิสนูเด้ออาจุนเลยสิ่งที่มาช้ายามเราท่องน่าเลยกี่บทว่าดูจะโดนกี่ปราณลบกัตราหายเด็กดูจะโดนอุบดับบักจีลังใครเดี๋ยวสบายมายามพูดเราเลยบิสตุบิสนูชนกี่มาทางเดินดูจะโดนชนด้วยยานจงนายขอนั่นมันมาฟังมิสเลยดังเดียบเสียก็ดูมันได้กินหมอหังเลยดาดามหาราชงั้นสิดีดาดามหาราชหังเลยบีบวัวหังดีปอกคมมาดูบุการันนันนาวอาร์จุนนับปีเลยก็ได้กินขันนะขันนะขันเดบกินมาตากุมบุตรที่ญาณงั้นง่ายเลยเดบกินมาตากุมพงดูปะวัยวันทุกวัยเลยดานะอาร์จุนเลยกินพมมาดูเดดีทุกนาฬิดาดามหาราชพระบุคคลีมาบังไอ้ที่มาทำมาจุดาลันเจตระเบิดสิรินาวมังอาบุษย์ที่ตระการนี้ถอยบุญกิคงชันกุยนะอาวาบุขังลูบาปุณณ์บังมาบังอาอเมดีดารามหาราชกูบุธีกุมันตรนาตานะเด็กมิถ้าสวรมินัมบสวรสานกิบริหายเบสเซสานริกินมิคุปปุระขังลูตระเบสุสานบกิมายาอินะกันตระเบสุบุญนัลลากลาบขานะเด็กนัสีดีมายานีหายเบดุขังลักเลอันนี้วิลันเจตระบิชนะมังอาณาบุญเฉลี่ยลันเจตระบิอิมาบุหัสนาคิมันุงเลยกับอาวาบุขยาปีกเดบุปุณณ์มักกะดางั้นสิ่งที่อิบุดงุตัมลาบอกดัมปุณณ์มักตะกลุยนังมักขังเลยดาดามหาราชนั่นเอาอาร์จุลไอ้มังนี่ไม่เลยเดนเซียนกินุงั้นสิ่งที่อิมาบุปริมกิลามันเซียนกินเขตรีมาซาร์จเจนมาวิโดมันีเขตรีมาซาร์กิสัยตาบารีโกสังนักพอมามากิมาปากิปริมกิกรุกิดานลางมันเขตรีกิธรรมนีศิษย์กิปุยนกิมาสักนีไอ้กิธรรมขันนับกิธรรมตั้งสิ่งที่ดาดามหาราชโอ้ยเบสุนั่นเอาไม่หักทั้งเงินเจ้าตาเรวารุบิกินุกดาดามหาราชเอ๊ดูจะดูดูจะดูนะอาจารย์นั่งกิสิบัวยามบัวมาอยู่ในสิลานเต้าสีให้ดีบารมีดาดามหาราชงั้นสิเดนานาวอาร์จุนขัดเอาไว้เนื้อบุยขัดทั้งเงินเจ้าตาเรไปอาจารย์ที่ตัวไหนก้าขันโลดาดามหาราชไอ้ตัวบุตรบัวก้าขันเชกีไม่เลยเดนดิเซียนบีขินุกอาชาวพุนันมากระดูกันลอยในเด็กปานบอมนับบุตรว่าอาจุนขังห้องดันนี่จะได้ถูกอุปริตัวลายมาทักกันเด็กปานเฮกชงขันเขยดูจะโดนอาจุนอันนี้ตัวมากันมากันลีรุงไปว่าจับจับเฮกมาเนี่ยขากิคงจีเลดี้ฉันบ้ามาในดวงขากิคงจีเลดี้ฮับบ้ามาในดวงเต็มยาวเดบลีดูเลียจะไปเด็กกันนะอาปรีน่าคงวางมันลานน้ำมุกตังเจเนเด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 เชิงลำเด็กกังท้าเฮกถัดวันปะตาขากิคงจีตาดีกันตาเฉลี่ยกันนี่ขากิคงจีตาดีกันตาเฉลี่ยกันนี่ยาอีตาดีกันตาเฉลี่ยกันนี่เฉยกันตาเฉลี่ยตรงนั้นจันจันจันธนูตั้งการเฮกลังลักปุระดุจดวนอาจันอันนี้กิธนูกิตั้งการจับเฮกมาหนักเหดุจดวนมาสินปาราบตีลมาตั้งเฮกกาลปัตตาอาจันนะมายาเด็กกะขัดเกออาจันกาลปัตตาดุจดวนกะขี่อมรสุเฮงเดียอมรสุวาเตจายครสันจายกรุดีอัตนามหาปริโยจิมาตั้งกุลมิโกปัตุกิมานุกันดาอาจันห้องกระบะมาบูดอนตั้มลังเลวปาวกิปาวดัมตาบัตครูดโฮอชาวบัตหามุกิจโปเกลันเจดีเบมานายปัญชาลิดารุปัตเรลันเจลันได้กิมาตั้งดาคุรุสบามายาเดทโขกระเปรียมกิลเลมันนั้นดุสินวีระอุกวดนะมานายเดมันหังกะละปาว่าพันปุ่นเนี่ยมาตุกขังเลยนิ่งสิ่งลู่เรดิกาอาชาวบุตรนะมองดูทำได้ดิกามิคุปปะตุกิมันก็ดูจะด๋อมุขามุขีเหตุมาโยนนรกป้าดูจะด๋อนะอาจุนยังบางดับกายามกุยนั่นเลียบไปเลยบังอันบัดเกิดด๋อจักรเดชกิมันงานนี้ดันนับดาวอาจุนกรุกริปาเลยนะบ้าทริบุบุนบิจอยนะที่โวยนะบ้าฉันก็ต้องมรดาจะปัตตานัมบารุนดาธนูริบิดยาดาประกาศกับปัญจปุญญาเลยบ้ากรุปุณณ์มาคิดทวันเสียบ้ากัจจานะบ้าปุญญาที่มาสักไห้บ้าดูโวยนะบ้าฮันเดด๋อประจุกเสกิมันหรือกิมาได้บังตาชาญบวชนั่นเลยนะครับปานดูปาร์จุนที่มามดาดูจะดูหนมาหนึ่งที่ขยามคุยนักขังตัวนั้นเลี้ยบตัวนั้นเลยบังคับกันจะเกิดว่ามาทางนั่นดูที่ฮาราจันอักันบัลลาลไห้บดงไงฮักมุขามุขีมาโยกนารมเดริกาเจนดงนั่นที่นับดูว่าอาจุนนั่นดุยบานเตระนิขุกเสตโอรับเลยกับเจนกาทงเดริกับเจนยันนิโอมันตรัสโวเลนกับเสด็จโกวินเดกับนับบามฤตเกล
ลอยนะจ๊ะนะเต็นพรังฮึพาดิบดาให้ดรกฤษบดีและอันนี้ยะจะจะดนยมคตไปรําเนี่ยทางคาลีรุงของสิไปให้นันดาทบให้กับกันเคลีรุงกับขระบันดอุปายเลยดรจะดนอโนบลีรุงมาลามละเกลามบกกักปกลามเกขลักปกกักปกลีรุงไปยังไงให้บดไลคิดดรจะดนอุปายเลยเตทางไปละเกให้กับเชิงชะละเกมาทางอดดอาร์จุนมหาพาปีจีวนุงสิบมาสังขังเกดระโลภีอปามนขุดุงสันบังชะเกดดามหาราชอิมากิปรีมจิลมันลันจะได้ไปไอ้ยินายพันชานีดารุปฏิคุรุสาวกเลมลไหบดุสิงเลรกีดานาเอ็งสะจนทารักปดาดรจิตโหนลาวรกีหายาจนั่งบุตรธรรมยามระปามมาได้ไก่ดอกเกียมีนทางไปดึกเซงเล็กเล็กดีนั่งชุดทางไปดึกเซงเล็กอุดนานั่นจิกกรีเลยระดานังสีไอ้ยิมังเลียบกระดูกีพนอไอ้ยิขุลายาวตุนีหายาดึกนั่งนะเตียนไปดึกเลยดีบุตรเฮ้ยทางไปดึกคุ้มทะลุเฮ้ยเฮ้ยโอ้ดาดามหาราชสีชิรัมได้มาตั้งยาวรมาเลยธรรมกิลานสุปามีบุยเดียไปดาดามหาราชดาดามหาราชไอ้ยิมังเลียบพนักยามคุยเลียบพงงกระดูกีพนอดานาอาร์จันสูนักันดึกทางสมบูรณ์ไปดึกพันเฮกส่งพนักเกออันนี้ก็ตุนนบากให้ดึกปากกันดึกหายเด็กก็สารามธรรมมงชากิมาตัวกุมนาบัสันตกิมาตั้มดึกดลีบอลลับพุกิบอลดาชมูมายาพัลลับอันนี้ยัดที่นรกให้บกิมาตากุมกรันเฮกให้จันนรกปาอาจันคอยยิมังนรกดึกดูหน้าขยามคอยนักขังกันเลียบพงงกระดูกีดอตันจ้าดึกดีดึกดูหน้ามายามกิยักายังลำเดรกาอาจันนามาขุดตะไปน้ำเดือบทางสมบูรณ์นั่งดานาทวันให้ตะกักที่ขุลายยาวดรบกาลนี่ดูจะโดนดูอุปายเลยเจเนี่ยมาไม่ชัดเลยเลยก็หิ้งเงบันเนี่ยเดน่ะมโนมายามในบัตุกิไม่ใครทำเลยเสียงเฮ้ยอารจุนนะคริสนะคริสนะรู้หรอดาดามหาราชดาดามหาราชเนี่ยเสียงมันกระไดเสียงเดินรบปราณีหิ้งเงี่ยเดน่ะอสาตเอาเรียบร้อยนายโก้ไก่ดูกี้อ่ะไม่ดูมุกตังเลยไปเราเฮ้ยให้รักพ่อบัวดูจะดูหงดูเชี่ยลีบันเยดนะเชี่ยลีบันดูนุ่มก็เห็นเสียงกระดิ่งเห็นผักกระดาบอาร์จุนลาวรักลีบันเยดก็ย่าดับอุศิตะกับกิมตะอุกุมฉันเห็นเลยใช่หลังเด็กอ่ะเฮียจ๋อชีดริกลวยเนี่ยท้องเลยกระอ๋อให้ไปมีเรื่องบ่อดูเอ็งก็จะได้มาหาอะไรเสียงมันก็ได้ยังว่าเสียงก็ต้องรีบโน้ดนะฉันรำนั่นเป็นมังสาเกี่ยมตะกุมเนี่ยเสียงเล็กๆที่ว่าอาร์จุนจะมองดาขยำคุยเนี่ยวุ่นเลี้ยบงั้นเด็กเกดอลำเพ็ดลำเพ็ดเฮ็ดส่งฉันเล็กไปเด็กอ่ะข้างห้องกันนะเด็กเกดอตุ้งโอ้ยนั่นมาเกี่ยมลุ่มสมบัติเด็กจ้าป่วยเด็กมหาพาปีได้มาหาอะไรเนี่ยสิ่งที่ว่ารู้วิบยาดีอีมาเกี่ยมเพลงกิลล์มันเสียงเล็กๆก็ต้องทางกันดูฉันเห็นหายใจลำบากดูจะดูหนักกระดมหนูไอ้เล็กเลยหายไปดูขังเลยนะหายจุนนั่นไอ้บุหัดกระดูกอีบุชิบุนติกเล่นเหี้ยให้เองเอี้ยดาดามหาราดาดามหาราจะบอกเขาจะพูดหิงเงี้ยเด็กนักขลิบอะไรเนี่ยหายจุนไอ้นั่นนติกเล่นหายไปดีมารมตะยินนติเนี่ยนั่นไอ้บุหัดไปดีนติกนติเนี่ยหายไปดีนายามบิมเนี่ยมามาเงี้ยมาตั้มเนาะว่าสักขีบดูบุนั่งเกาเรื่องแท้ให้ไงก็ดูมันดูกินโอ้โหว่าสักบัลลังก์อีบชินะอาร์จุนงักษานะระกันเลยดิไงดูจะดูหน้าหายอาร์จูปรบกาลีมามาเงี้ยมาตั้มดาคุรุสบามายาดาดรุปติบัสตรหารวันเงี้ยมาตั้มมาดูดานายามบิมนะไอ้บัวคู่กางอันนี้ยัยคายได้กับปราณลูกนี่ดานะใช้ตบารีว่าสักขรบดอนั่นนะฮงจีนายามบไอ้บัวฮัตัวกันดีนายามบบิ้มกี่ว่าสักกายวิธนะหายไปนี่แหละยังให้รู้ประเด็นตัวที่โอ้ดาดามหาราชสีจูสีนิ่งที่บ่อยศิรำได้การสิ่งมาดีกูบุดีปุถุลกับพระกรรมมันตรามากสิ่งนารีเนี่ยดาดามหาราชสีนิ่งที่บ่อยดาดายัยบกีว่าสักกายนี่ไอ้น่ะฮัตโต้ขรดีชินีดานะไอ้รู้เหรอกันดิหายกัดขรบทางนี่เลี้ยมเนี่ยดิทันขรดรู้ยังดานะทางโดนละดูอ้นขันหลักเรียนเด็กทางโคกัดนะดาดามหาราชนันเอาอาร์จุนเกียกุนขังกูหายดันเรียนเด็กมาดิเย็ดทางประชุบารุนทางโคกัดนะมุกตังก็ฮิกชูฮิกวัวทางโคกัดดูดูจะโดนกี่มะโคกแต่ทุ่มเป็ดสังบุยฮิกนิ่งนี่ดูจะโดนนะฮาริคริสนาวันเด็กบุกอาร์จุนสูรุรีเรกาขันชัดเหตุชะตัวรับปดากุตตตาเรกเลย
กุลังลีบดอมิกุบอามาตังนี่ใช่หน้าดูนะปูบงอันใดกันนะคำพูมเฮกพูมทอร์ปูบุซุ่มนึกพูมฮิดารีเนี่ยอาร์จุนกิทังโคกันดูนะชัตัวรักลีบดอทังโคกันดูนะอาพูมดูนะมุตังตานารักปูบุอาพูมดูนะทังโคกันดูนะคำพูมพูมทอร์ปูบุชัตัวลีบดอทังโคกันดูอาพูมมันพังกันดูคุณชินมาสีนั่งตั้งไงกายจังพูมกันแบบนั้นมาสิวอรี่ลีบสิครับเห็นจะเลี้ยงกันตายก่อเห็นฉันมันนั่นที่ก็วอรี่ลีบก็ชั่มดโอนวอรี่ลีบสิที่ชั่มดโอนแล้วตัวนั้นวอรี่ก็เลยตีเองนี่ให้นารีบันดีด้วยเลยตีเองยาวตัวก็ที่โพสักอะดูกิมกุลเลยตีให้นารีบันดีด้วยปุ๊กรีก็เลยตีเองอิสิงนั่นโอ้ยนุปีก็เลยตีเองชั่มนั่นโอ้ยให้นารีบันดีเห็นฉันก็ตัวรับปุ๊กรีดูอิสิงยาวตัวก็ที่มกุลเลยตีด้วยมาสังมาตัวพัจจักรบาราสิงุลเลยกระว่ามูนาฮาดูเลยชาบีด้วยชั่มนั่นเลยตีเองโอ้ยให้รีบันดูมารู้ฉันก็ทุกเช้าก็ได้ยังกี่ดุมกี่นิดวะอันนั้นวอร์รี่บุกเลยที่เอกสิสุสมดุลดุนอวยดีมหาราชาเห็นจันบันนัดเที่ยวมาตั้งนัดดุดีหาราชาเลยรำเลยฟ้าดุจันท้าท้าใช่หน้าข้างเดียวบุยหาราชาดุจันโดนกันรีขลีเฮียร์จวงนั่นนี่ทางโคกันดุนะชูบกิมหดแต่ยามบกินักสิกักเลยก็ปราลเรามันเห็นภัยตะโกดนะใช่นาดมตั้งข้างอีวันนั้นข้างเลยบดอชุมนลูลุกเลยก็เลยรำบดีหังกันเลยมาคันดามานาวอาร์จุนเลยดีบะมานาวเชิงเลยดีบะมายามพุนนั้นมักตุกัดวอมนั้นเลยกันเลยดนะมีอุยบะให้บะเชงปังกันบุยาวรกตระบะบุดีบุมักละอวกาลเลยดีดีปัมไปที่เรียบันนี่ไอ้นาวเชิงก็ตุกัดวอมนั้นเลยกันเลยดนะเลยขลังกันยังเลยมาคันดาอาร์จุนกิขุท่าดูขรกันมันขรดนะดูจะโดนยังเลยพอดาอาร์จุนดูอาร์จุนเลยนะอูขิดระบันนี่มานาวมายามพุนนั้นมักตุกมานาวไว้นะอูขิดระบันนี่ใช่นาดูนี่เห็นมันกี่บดีไม่ไม่ไม่ชินพอลอยเสร็จไปสังกูไปเลยระบันนี่ตันจารุเดลีฮาราจันดรุจดฮาอปมาณังบ่ายบดูไว้กี่มายามกิทุกข์ตาสาตารังเลยเป็นมิคุปปะเดดุสาสนเชิงเฮลัยดุสาสนชดุมังไงดรุจดฮุนก็สับเหตุมาณเรดานะอปมาณปีกี่ชีกิตุงเงินเดลีเลยฮาวรีบมายามพนันมึงอามามเอ็งมายกนั่นก็จะคุยเรื่องนี้มิคุปอมาตาขุกกาบอมุตุนเดลวยนึงกำเนิดเหตุอปมาณปีละกี่เดานะอาร์จุนดูหันตัวรักเรนกับมาเกนิจเนทุกอุปริตวลายมาทักกันเดาพันเฮ็ดส่งขันรักเรนกับมาจ้ากุมเลบุตัวรักบุษงเงยบังก็พมินจ้าบุจ้าบัวเขาจะตีอาการบัดทีให้ไปตัวไล่ตระเวนนะเตียงกอลมายามพูนมาเชลลอยนั่งกันนะไอ้คุกกาบอมุกตั้งแต่จอยลูรักีให้เรนนะเตียงดงดักตีเลมาตั้งชาตัวรักกับเตียงกาทองเลกับเตียงเรนนี่วอมันตรชโอลเลนกับมีกุบดูกันแม่นงกับพันเห็นแต่ก้าวขึ้นมาตาเทเลมากันนิพพามากันเทเลมากันสารเทมากันเทเลมากันสังโกลมากันเทเลมากันสมุมากันเทเลมากันนิพพามากันเทเลมากันสังโกลมากันมาทั้งมาทั้งเห็นปาลปะการดาเจียงคนมายามเลยเขาเรียบคงมีหลานมีมายามพูนมากันด้วยเส้นพันลาฟังคังเดรย์อาร์จุนกับทุกข์ขึ้นมาเจนดีมิเชิงสูนมิเชิงสูนก้าวขึ้นมาหนีตันจ้าดูเดียนิพพามากันตั้งมาคอยอันนี้ดีไอ้เด็ดที่ลานยาวเจริญรู้ชนะตนธรรมดาอาร์จุนเดชังเจริญเกลานยาวเดบันิปานีหายเบดหัวเรนไอหายเจริญเกขั้นเลดนะมาคุยนี่ดิชินิงเดบันเกตมินดวลัยมาข้าเดชังเจริญกะมาดิกูลเกลเลยดมีบุยเดตันจารุเดชฮาราจันอาร์จุนกิตีเลดนะมาทังมาทังมายามาดูเห็ดฮาลักพกันตาอะดุยามเดบันเตียงกอลมายามปุ่นมักตัวรวยนังอมนับปาลุเรนมาไม่ทำเดอาร์จุนกิตีดูอันนี้ขั้นเลียมีเตียนนี่เขาเห็นเลี้ยมลับลับกาลแล้วจะตีฮาราจันกิดบิดให้กายดานะปันโตนับถืออาร์จุนเตียนอันนี้ยืนนักขลักอีเฮสไอ้คุยกับโทรศัพท์เลยที่มาเสียปันบัมสวยดันไรรังกันนี่กระได้แต่บุญเลยยังก็ต้องยืนนะยังลับกาลแล้วจะตานิปาอันนี้ดออามันดอลายโคลกันไรรังเล่นิปามันมาเกี่คอยดูว่าดูโกลเลยเรกมาดิชินิงเดบดึกลู่ลุกเลยกันเลยเนี่ยเตลอันนี้ตัวน่ะอามันหาหน้าอู่กันเลยเฮ้ยนิป้าไอ้กิที่ปันบังเลยเนี่ยก็ได้ด่าอาตันนิป้ามาขักคอยดูว่าเสียโกลเลยเรื่องกันดอลายมาขาดลู่ลุกเลยยิบเสียมาสีเห็นแต่ปาลูระกี้อันนี้ไอ้จูปาลเกตนั่งกี่ปันบังเลยรังกันนี่นั่งอัตุปะจะปันจรุสโอมาชีดไอ้หันอุรปนีไอ้ปาลูระกี้เดินนะเกลมาดูให้ธารักเรื่องแกมุกตัง
นี่ป้าดูแกไม่เคยทำแบบไปถลักพบนี่ป้าดูฮาริคริชนาฮาริคริชนาโชว์เลยเด็กอ่ะคอยดูวัดูด่ามาขุดนามันทำมีมาขุดนามันนะดอลัยมาขาดจักรางตัวโกเลยเด็กเลยนี่บ่ดอเตี๋ยเลดูนะไปถลักลีบป้าลักเองนะไปถลักเตี๋ยเลดูนะเฮกูเกิดนะอ่ะจ้าจ้ามาดีมีควายกี่ดีลาลสิตัวรักเล็กอ่ะอภิงอภัยคนเชียงก็ทุลักระบกันดาฮาริคริชนาคณะกุมบมันปากขลังมะกุกตะไปไหนมาดิคุยดูสิไปไหนไม่ใช่คุยดูสิยามลูนขันบวยเนี่ยอะดูเลยก็ดีไอ้กี่ปันพันสิที่ไม่คุยดูสิที่เห็นตะปาลกี้เด่นนะเตี๋ยแล้วตัวสุ่มตะไปเด็กพอดีกี่โมงไม่ใช่ไอ้น่ะเลยนี่พูดจะก้าวสิปาลแล้วก็ดีชาผู้กันเลยรู้ไหมไม่ใช่เบียดขันหันลกี้นะเตี๋ยนดูเบียดขันเลยเองนี่ฮาราจาชาติเหตุการณ์ตัวระเบียดฮาราจาเตียนดูมึงตั้งจับปานที่บ่บัวนี่ปาดูคอยดูดูปานยูดูเตี๋ยแล้วดูน่ะพาวรกับดลายชะกาปานยูดูนะยังเล่แล้วดูพาวรกับปานโพรักนั่นระเบิดดูดีนี่ปาดูปูบังงั้นเดินนะคนเดิมเลยที่ว่ายังเล่แล้วดูใช่หน้าดูน่ะฮาริคริสตาคนขลักปะตาชุ่มน่ะคนหิดเรียนเนี่ยดลายชะกาโคลมบันเนี่ยชะกาดูโคลกับดลายดูปูรดูคนขัดขัดเรียนเนี่ยฮาราจันนี่เป็นอะไรที่ฮาราจันอาจุนกิตีละมันโมมาทันตั้งไงเขาเรขลีเฮ้ไอ้สุพรรณบําเลยนี่ก็ได้จะปาลูกก็จะกินลำบีอย่างไรประการดางาใช่มาดิเขาคนนี้ดัวเล็บไปกี่บันมาหน้าไปอยู่ไม่เคยยึดไอ้ไปละกินะเอาวางไม่เคยยึดตีหน้าไปละกันลากประการดาลูลาดูกันลุยนี่ละกันเลยเรื่องไปดูอุบัตินี่มิดอะไรดาอาจุนกิตีละตัวหายใจลักเล็กเขาคนนี้กินดีดดัมท้าวดาติงกุลมายามพูนะลอยนะอปมานปีบะให้บดุโอยขีฮาราจันยุบราชาโอจาบุฮาวสิกที่หันบะยารีติงกุลพูนะบักซวยตอเอ้โอจาบุมายามเสลอยนะชีเรกวชีดิชีดรีไซนาคางละกะเลยนะละดิเอ้อะดิกำดงนี่อิสันนะดิฮอเรียนลามจอยโอยดิหันจะละบะดาปุตุกะเคลาไลฟ์ดิบิสานะบะดาชิจันนะนะบะอาบะรุนคันดงปอรุหายเห็นปลักปะตาอาร์จุนปุ่งนึงเด็กขลังอีโอไอ้เด็กเก่าเรียดนะปุ่นเอ็มก็ดูมานายเซเรนดีนะพงโดรับปนิโกขลุเรียดนะสภาพปะเรบกิเพียงกิลามันสิลามนาเรกิดมาบางไอ้ยิ่งมาตั้งแต่ทุกข์เรบลันเจดีมานายปัญจาลินดรุปดีบุมานาวิมกันดูสาวสวยสวรรค์บริสัมภัยเด็กกุลสภาพมายาเยจดาดรุปดีบุอาบารมบุญกิลบปุ่นเอ็มก็ดูลุยเด็กนึงสิงลุนเรียดนะมาดูกิเปรลุยกิไม่ดูมิคุปดูกิมันุงดมหาภาพีและสุดที่เก่งกุลมายามพุทธมักเสียไอ้กิปัญชาลีดรุปดีกิเปรียมกิลมันบัสตรหารุกิลมันสิงเกย์อาจุนกิทำวิธงมังอลพาวรักเลเรนะก้าดูเด็กกิอุตระเชะเก่งกุลมายามพุทธมักเสียไอ้หุ่นสิลุยเด็กกำเนสุ่มเลยนะกินั่งอาบรุนโคมันไหวนะให้ลำเนี่ยเด็กเจงงงเด็กเนี่ยดราบันเจงชาตุรังเด็กเจงกาทองเด็กเจงเนี่ยนิวมันตรศูนย์เด็กเจงกอลมายามันดูดีไม่เคยเด็กพรังกราบขี้บัดเจงกอลมายามพูดนะแม่ก็ด่าอาจุนกิบิดยากิกุลนะชุ่มบัดจ้าเหตุมาหนักชุ่มนะก็ชุ่มบันเตะเสร็จแล้วมันนี่ป้าสะตุ่มตุ่มมีเล็บละมันนี่ป้าเล็บตุ่มตุ่มมีพยันมันนี่ป้าพยันตุ่มตุ่มมีใส่หน้าข้างละมันนี่ป้าตัวใส่หน้าข้างละข้างละตุ่มมีวิทยาที่คุณนั้นมีคุณไปดูกิมันองดามาสัจจะสิบราลัยพากันดูกิมันองดาเลยรันนาริบาดูจะทุ่นที่เต็งคนมายามพูดนะแม่ก็ดูเตี๋ยละมันตั้งลุยนั่งมันสมบ่ายไปดูกิอุตระอุจาวุจัลล์เต็งคนมายามพูดนะมันลุยนั่งสมกันเลยนั่งอาบารุนคมเสรุโรอาบารุนอุตระนั่งคมเย็นเดินสังกัดปะดาอุจาวุลุยนั่งสมบ่ายเอสมเลยบันย์อะดิมายามเสรุลุยตุ่มเมกว่าสมบ่ายเสรุตุ่มมาบันย์อันนี้ว่าชาวบ้านไอ้อาภรณ์ขัดดังเล่าเชื่อรู้กินเนี่ยปะระปะระเหตุสังเกตประการใดนี่ป้ามันจะเข้าเรื่องมาเกี่ยขุดังจะเสียดีบ้างขุดอบจะเสียดีบ้างการหาเกี่ยขุดจีเหตุทางขุดโตมายามปุ่นมันเล่าเกี่ยนมังกรกันดูเหตุทางกันเลยปะดาตุ้มลุ่มเลยบ้างนี่ป้าดูชุ่มเนี่ยตุ้มขี้เรนี่ฮาราจันมามิดนามาอุศลกันมามิดนามาป้างกันมาขุดตาป้ายกันสุกตัวกี่เหตุเลยนั่นเนี่ยกูตัวเรนี่ยิงเลยปุ่นมังโมเด็กยิงเลยปุ่ยยิงเลยฮาวจ้าเลยอุตระอุตระตัวเชียนเหล็กนี่ก็จะบอกจานในสมัยก็อาบารุนเราเย็นสังลุบันีกันได้เด็กนั่นไงอัตโตพังงางมาบ่อยเด็กจะมาถ่ายเราเด็กจะอุตระไอ้วัยเด็กพรานหิ้งเชื่ออีบันีอุตระกระนั้นจะบอก
นั่นไงอาบุรุษเลวเกศังนุบดานี่ป้าบุตรมามีนามาอุศรีมามีนามาป้างเอกมาขุดตาไฟเอกเลยกันนี่ไอ้วันเดลิงเกตเอาเดลิลเอกเสียเลยอีบันยี่ตัวราไงโคศีนี่ป้าบุตรมามีนามาป้างเอกบุตรกระมังมามีมาโอ้ยป้างียี่ตัวอุศรีมาขุดตาไฟเออดูเอริกเจตัยขานานัตย์นี่ป้าบุตรตัยขานาโวยรำนั่นไม่มามีตัวปังนี่บ่ดอปังตุ้มตุ้มเลยบัดจะลุกกรีนูนี่ว่าจะมามีปังบ่ดอปังตุ้มตุ้มไม่หายไปจบบ่นี่ป้าดูใจขนาดนั้นที่ไอ้ดาดายบุกดูเจ้าดอนมาเชื่อมันเอาชามาเก็บควายด้วยอัตวันมาดูโฮเลยดุมามังนี่กินมาทำได้คอยน่าอุศรดีบักทางเอาไรเนี่ยบ่มาทำได้ดูโฮเลยดูกินมาเก็บมามีกินมาทักทางบ่มีทุกข์กินชารุกันดอทางดูน่ะเท็จขี้บ่ดอกี้มาเก็บมีทุกข์กันดอยาวดรมเนี่ยมามีตัวปังปังปังตุ้มตุ้มเนี่ยตันจาดเดดีฮาราจันโอ้จาวสุ่มเบี้ยวไว้ละบันเนี่ยอุตโรดุท่าเจกิดระบุยสักหน่อยยิงลูกพ่อการ์ดนี่ป้าตัวมันไม่ป้างยังให้ไปดันเนี่ยเลี้ยงเดียอุตโรนุมาชิบุตตาเชียงบันเนี่ยมาขุดมาสาหายเด็กสิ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 ล้างเด็กลุยนั่งมันตุ้มลมโอ้มหาปาตีนั่งเดียไอ้วันดาตุ้มเนี่ยตุ้มเนี่ยขังหันละบ่อยมาชีเนี่ยไว้มาตายลำชักพัดตาบันนี่ป้าดิชีระพองเดมารุนยุ่ยเอตุเฮ้ยตุ๊ดจิตฮะนั่นเจนเอาสามาเสตุ้มลูกพ่อแต่ไม่วันเด็กขังหันลีบวยเนี่ยตัวมหาฟ้าพีขังหันลีบตุกี้หายเงินมาวุฒนั่งชุนมิกับโทรประกันดาขังเจริญชนุนั่งชิมทักข่าววันโทก็ทำมาเกียดนะนี่ป้าตุกี้มาคงลูกป้ายเด็กมาตั้งขังสิงสิงบ่บูนี่ป้าตุกี้มาคุกตัวนั้นมาฆ่าเราตัววันโทกันเลยยุ่งกันดอลายินดังอาร์ทั้งเรนนี่ฮาราจันมังกรเลยหูรีบมาฆ่าที่เลยดีบมังกรตัวสีดีบกันอาจจะลิทังปารีลอยนั่งกันเลยล็อกทองเลยกันขุดอุปถัมภ์ขุดจีเด็กเลยล็อกทองเลยกันอาบารุนมายามพูนมักตัวลอยนั่งกันมาโคมเลยเด็กเห็นตาอุตโรนะนี่รัฐีมายามารุเด็กมาฟอดผ่านนะบ้านเย็นนะมาพงเข่าเข่านั่นละมายมกายกุศลกันนะอาจุนยังมังนะกิ๊กทำมีอุจาวูยารกันยารดาระยารันเออาจุดินังยารีก็ยารีนั่นอาภรณ์คมนักเลยวะสิรัฐีรวยนั่นมันกินนัดเจ็บกว่าอุจาวโอมันนี่ขัดใจสิรวยนี่คมนักเดียนั่นนายไอ้ปูบังกำเดรอเอ็ดอันนี้ที่หัวเรนมาคอยเสียอาภรณ์คมมาดาเบิดาเบิดีนายให้ดีนะมุขแค่นักฟีบตาเลยมาคอยที่ปุ๊กเซียนพัชเดาไปนี่นะนั่นคมมันนั่งหงษ์ตัวมายามเสียไอ้รวยนั่นกำเนิดคมทุกข์ละเกี่ยกว่าเอ็ดอุจาวมุขจะปีกันตรงนี้มั้งเอ็ดไอ้ที่เช็ดรวยมาพมสิ่งที่คมเบิดตรงนี้แล้วก้าขลังหัวนะดอลายก็ตัวมาป้ามาชามาปูมานายรวยนั่นกำเนิดก้าขลังนี่ก็อาร์ชนะดูไงมาในลันจันทร์ที่ฟันการนี่ตัวพัจจุบุครุษาบามายายเดบัสราฮารุลังดิบดมาดูกิพรีมกิเลมันเซงลังเกดานาเทียนดงดกีเทลมาสัตว์รักเล็กเทียงกาทองเล็กเทียงกอลมายามาดูกิไม่เคยร้องดับพรันเฮกกาบขีบตาชาลีกุรุกุรุมารีเนตนาบิสมดรอนคริพาสราจักกุรุนันดอนอสวัตถมาไฮดิบชาลีกุรุกุรุมารีเนตนาเลยฮาวริบเทียงกอลกันดากิของมิลามิลายบันนิพัสเซหุมดกีฮาวเบรกาอาภรณ์มายามพุนนบตัวปรนลอยกินงลินงสิงดิฟุกมาพันหุมจันทร์เบรกาอาภรณ์มายามพุนนบปุ๊บโคมละกับอาคาศรมดับไปขลังเลยกับนักลัมเดดัมอาจุนนักันดักีอักนิบานเตลมันทั้งสัตว์รังเลยกับอาบารุนมายามาตุกิไม่เคยรมดเตียนพรันท่าเกิดบดาอาบารุนมายามปุ่นมังอักนิดดาวไม่เดดาลวินลังเรฮาราจันอุตราจุนมาพูมาไรเอ็งนิมิตอันตุเดฮาราจันแก้มเลยบุญกิไม่เคยรมดดอลายดูเฮ็ดทงเจลักปตาอุตโรนะอุจาวโวเลยหรีบเจงกุลมายามพุนมุกชาสมัยสมทำลำนั่งกันเฮงชานาบุตรนุพีงางมายามพุนมุกชานาบทุกปังกำลังรวยกำลังมีเอ๋ไอ้คอยดอลายขยำทวงกิสิมาคอยมีกับทุกข์ให้ทวกุยเรื่อยให้รักประการเลยดูดีเลยลำเดบุอุตโรอาจุนอันนี้นักยามเลยบุญเสมนาเฮ็ดยอมได้กินมีกบอัตดาตุงหันนเรดกะอาจุนนะนิดราบานวะอาบาวังตาวเรดกะเตียงพัดงกาบเขียบดาเตลดุนะอวังจีดังกับพมิดาเฮ็ดตาเลยมเนบเตงกอลมายามปุนะมนะมิกบพกปาชับมานะฆระดนะมากิมากิมุขะดาโอยมเนบเฟบมะดูอุบดาคริสต์คริสต์ฮาดรุปติกิลามันสิงเรดรุปติกิลามันสิงเรดรุปติกิลามันสิงเรดนะอดกยามกระบเตงกอลมายามปุนะมะกะดาลุยนงมนะโจกาสวนะพัมกิบจับมานะกีฮาราดนิเมดะดูดาดุจะดหงิเตงโกดุขะตะสาอาวาบนังบะไหบะดูโอยกีกานานนารักตากานานพุครีดากานานมรุมดาทุบเลทุบเลเลยนะกะมากีบากีจีบบุหิงนะบกีดมักตาชาจูลังกีฮาราดันเลยนั่งเลยนั่งมีกิเลสปากอัตตา
ลันโดลูกคนนี้จะลากนาฬิบดอละจายอีกายบ่ให้บดอนั่งเลยนะก็ขันนักฮีสมเด็จกำดาวดีให้บดอุตระอาร์จุนอันนี้อาร์จุนนะอุตระไอ้คนนั้นสมเด็จคนนุ่งเดชังบยารวะนะใช่ทุลักพับพิบัมมาได้คนสังเกตแบบนี้ไอ้คนนั้นเซลมนาฬิบอาบรุลเสียอมุกหันนะแกมเลยบอลเดทำลำเลเสียดานะแกมเลยบอลเดอาบรุลห้องทุกเลเลเด็กะฮานะเซลักปะนับปุ่งสักที่พิจูลดูห้องทุกเลเลเด็กะอาร์จุนนี่ขังหันดานะอิปูบีรันลานีให้บดีสักโลลดูลาวเลเด็กะอุตอร์อาร์จุนอันนี้คนงมไปใครตำลดานะสังเนรคีฮาราสนั่นไงสิกิริสไฟเดวินสานูเจเด็กะ